শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর হাবি বৈষ্ণব মানাই, ভক্ত মানাই, সমাজ নিংপা, সমাজপ্রেমী, ইমা ইন্দল বেয়াপা বেইবুনি, যুবক যুবতী, হাব্বিরে আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তরফেত্ত 16ই মার্চ এদিন এহানরে ভাষা শহীদ দিবস লেপ করিয়া আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজহানর জাতিসত্তারে পালকরানি নিঙে 90 দশকে নিখিল বিষ্ণুপ্রিয়া মণিপুরী ছাত্র সংস্থা, বিষ্ণুপ্রিয়া মণিপুরী গণসংগ্রাম পরিষদ, বিষ্ণুপ্রিয়া মণিপুরী এক্স সার্ভিসম্যান সংস্থা, বিষ্ণুপ্রিয়া মণিপুরী মহিলা সংস্থা বারো অভিভাবক সংস্থা হিসাবে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা, বিষ্ণুপ্রিয়া মণিপুরী সমাজ সংস্থা থায়া আর আর সমাজর বিভিন্ন সংগঠনর সমাজপ্রেমী গিরিগিথানির অক্লান্ত প্রচেষ্টায় নিখিল বিষ্ণুপ্রিয়া মণিপুরী ছাত্র সংস্থা সভাপতি রাজকুমার অনিল কৃষ্ণ সিংহ, সম্পাদক সুরজচন্দ্র সিংহ, পূর্ণেন্দু সিংহ এবং আর আর ছাত্র সংস্থার নেতৃবৃন্দর লগে বিষ্ণুপ্রিয়া মণিপুরী গণসংগ্রাম পরিষদ আন্দোলন পরিচালনার কাজে এহান গঠন করেছিলা, উহানর পয়লাকার সভাপতি স্বর্গীয় রবিশঙ্কর সিংহ বাচ্চুদা এবং সাধারণ সম্পাদক কুলচন্দ্র সিংহ, পাথারকান্দি পারুগাঁও, এবং তার সহসভাপতি সুবল সিংহ বিক্রমপুর, সমীর সিংহ চেংকুড়ি, হরিকান্ত সিংহ, রীতা সিংহ আদি, সূর্যকান্ত সিংহ আদি নরসিংপুর এবং 2 বৎসরাত চূড়াচাঁদ সিংহ, স্বর্গীয় চূড়াচাঁদ সিংহ, কমলাকান্ত যাদব এবং আমার মহেন্দ্র সিংহ, বীণা রাজকুমারী, আমার প্রতাপগড়ে নির্মল সিংহ, তদানীন্তন ছাত্রনেতা, আমার শান্তিলাল সিংহ, আমার নিত্যমঙ্গল সিংহ, গৌতম সিংহ, শিবানী সিংহ, কালা শর্মা, বিলবাড়ি গাঙর সুভাষ সিংহ, আমার কচুবাড়ি গাঙর ইমাইথন শর্মা, কমলাকান্ত শর্মা এবং প্রতাপকান্দির রাজকুমার সিংহ পাথারিগাং, এসাদে অমল সিংহ জামিরালা এবং মি নিজেই সেই আন্দোলনর সাক্ষী আগ অয়া থায়া 90 দশকে নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা যে আন্দোলনহান চালিয়া গেছিলাগা, ও আন্দোলন উহানর গণতান্ত্রিক ধারায় 1986 ইংরেজিতে 12 ঘন্টা রেল রুখো আন্দোলন অসিল। উতার পরে আর আন্দোলন নাসে। এবং পরবর্তীতে স্টুডেন্টস ইউনিয়নর দায়িত্ব রাজকুমার অনিল কৃষ্ণ নেনার কারণে আমি মরতাঙাই এবং ভাষাহান আমি চালু করতাঙাই, এ সংকল্প এহানলো আন্দোলন করানির কারণে 101 ঘন্টা আন্দোলন জুতেছিলা। 301 ঘন্টার আন্দোলন আছিল এবং এ আন্দোলনতা পরিচালনা করতে গিয়া ঔ সময়কার এ ছাত্রনেতার দল আহান শিক্ষা দীক্ষা এবং চাকুরি করানির যোগ্যতা হাব্বি থানা সত্ত্বেও মাতৃভাষার কারণে চাকুরি অ্যাপ্লাই করানি, চাকুরি করানির সুযোগ উতা পেয়া হারাছিলা, যে কারণে রবিশঙ্কর সিংহ, পূর্ণেন্দু সিংহ, সমীর সিংহ, নির্মল সিংহ, এসাদে বহু মানু চাকুরির বয়স পেয়া মাং করেছিলা। এসাদে জাতহানর কা বুলিয়া নিজরে আত্মবলিদান করিয়া আন্দোলন করানির ইতিহাস আহান বিষ্ণুপ্রিয়া মণিপুরী সমাজে করে পারেছিলা হান দশর মুঙে ফঙকরে দেনার নিঙে এবং আন্দোলনর ইতিহাস এহান হার না পেইলে শহীদ সুদেষ্ণার ত্যাগ উহান, শহীদ সুদেষ্ণার বলিদান উহান এবং ঔদিনকার বাস্তব পরিস্থিতি উহান যদি হার না পেয়ার, তাইলে শহীদ সুদেষ্ণারে মালা দিয়া সম্বর্ধনা দেনা, শ্রদ্ধা করানি উহান আমারতা না লমর। তাই আজি আমারতা যেহেতু আন্দোলনকারী বেইবুনি যেতা আসিতা, এবাকাও প্রায় জিংতাই আসি, কোনো কোনো সাইটর কোটাগ লালসি, কোনো কোনোগ আগ দুগ সত্তরর কোটাগ লালসিগা এবং চেপসিগা। এবং এতার হাদিগদে আমারাংত যেতা যেতা বেলিয়া গেলাগা, সেই মহান ব্যক্তিত্ব উতারে আমি যদি আজিকার দিনে নিংসিং নাইয়ার, আমি যদি আজিকার দিনে তানুরে শ্রদ্ধা না করিয়ার, উতাইলে শহীদ সুদেষ্ণার আত্মবলিদান এহানেই এহানর পূর্ণ মর্যাদা উহান আমার থাক। যে কারণে আজিকার দিনে আমি নিংসিং অইয়ার আমার গণসংগ্রাম পরিষদর সভাপতির পদ থামলো আমার ভাষা সংগ্রামী আমার সমীরদা, ভাষা আন্দোলনর মহান নেতাগ, তারে আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তরফেত্ত কোটি কোটি ভক্তি কাত করিয়ার। এবং মি মোর ইন্ট্রোডাকশন আরম্ভ করিয়াও, খানি পরেই আমার বাংলাদেশেত্ত অনিল রাজকুমার হমেইতই এবং আমার হরেন্দ্র সিংহ গিরক, তাও সাহিত্য সভার তরফেত্ত অংশগ্রহণ। তাই আজিকার দিনে যেহেতু সমীরদা সেইতে খানি মোরাংত ফিজিক্যালি অ্যাপিয়ারেন্সহান কনাক অইলেও সমীরদা আমার আদর্শ আগ, যেগো নিজর জীবনহান ইমা ঠার পানার কা বুলিয়া ত্যাগ করেছে তার মা, মহান আদর্শ আগ আমার সমীরদা। গিরকরে মুঙে থইয়া আজিকার দিনে আমি যদি আলোচনা হান, আমি যদি আমার ভাষা আন্দোলনর মহান নেতাও বাচ্চুদারে যদি আমি নিংসিং নাইয়ার, রবিশঙ্কর সিংহ গিরকরে নিংসিং নাইয়ার, তাইলে আমার ডাঙর অপরাধ আহান। ওরা আজিকার দিনে আমি পয়লাই ভক্তি কাত করুরি মহান আত্মা, ভাষা সংগ্রামী, ঔদিনকার দিনর আমার পঞ্চ পাণ্ডবর সাদানে যেতা আসিলা, অনিল রাজকুমার, সুরতচন্দ্র নির্মল, রবিশঙ্কর, বাচ্চুদা, আমার সমীরদা, আমার বেতাইদা, যেগো পূর্ণেন্দু সিংহ। তাই আজি মি নিশি হইয়া ভক্তি কাত করুরি রবিশঙ্করদারে, শহীদ সুদেষ্ণা চেতনার লগে থাইয়া তা পরম আনন্দে আমার সমাজর উন্নতি এতা দিয়া আনন্দ করকাগা। তৎসঙ্গে মি ভক্তি কাতকরুরি আমার চূড়াচাঁদ সিংহ, যেগ কলকলিঘাটে নাগরিক আন্দোলনে আমি সব সময় রেলিংগত আছিলাং। চূড়াচাঁদ সিংহ গিরকও অকালে আমারাংত দূরিয়া গেলগা দুর্লভছড়া। তারও আজিকার দিনে মি নিংসিং অইয়া ভক্তি কাতকরুরি। তৎসঙ্গে বিক্রমপুরর তম্বক সেনাদা, যেতাই সমগ্র জীবনহান দান করিয়া গেছিগা ভাষা আন্দোলনে, তাও আমারাংত দূরিয়া গেলগা। এতা বাদেও আমার ভাষা আন্দোলনে যেতাই আমারে নিয়ামপারা সাহায্য করেছিলা, গার্জিয়ানর ভূমিকালো আছিলা, ডক্টর কালীপ্রসাদ সিংহ গিরক, কবি ব্রজেন্দ্র কুমার সিংহ গিরক এবং আরতাও আমার সাহিত্য সভার নেতৃবৃন্দ গোপেন্দ্র কুমার সিংহ, আমার গোপেন কাকা, যেগ 301 ঘন্টার আন্দোলনে মি সাক্ষীগ, ও একটা আমার তা 500 ঘন্টার আগে গুলি অনার কথা আছিল। জন ইনতে কাছাড় ডিসিগ আছিল, গোপেন কাকাই সাহিত্য সভার সভাপতিগর দায়িত্ব পালন করিয়া উদিন উহান গেছে রাদিয়া ফায়ারিং করি বলতে গোপেন কাকাই চিন্তা করেছে। আজিকার দিনে সাহিত্য সভার ও মহান ব্যক্তিত্ব তারও মি নিংসিং অউরি, তানুরে মি ভক্তি কাতকরুরি। এবং আন্দোলনে তার হাব্বিত মি সাহিত্য সভার তরফেত্ত আছিলু থকইয়া। আজিকার দিনে আমার দুর্লভছড়া সুভাষ দা, সেনাথাম্পা জেঠাবা, দলিবিলর গোলাপ বাবু জেঠাবা, আর আকৌ বহু মানু, আমার বিশেষ করে হিঙ্গারির মণিকান্ত ওজা, আমার ফাটাদা, নরেন্দ্র সিংহ চিক্কাদা, এতা যুবক এতা ও সময় আমার সিনিয়র ব্যস্তান হিসাবে সাহিত্য সভার সিদ্ধান্তরে মান্যতা দিয়া সভা সমিতি করুইয়া আমারে নিয়ামপারা সাহায্য করেছিলা। এতা হাব্বিরে, হাব্বির নাঙ মি ধরে নারুরি, অনেক মি পয়লা ক্ষমা ভিক্ষা করুরি, চাউরি। এবং মহান সুদেষ্ণার আন্দোলনে যেতা গুলিবিদ্ধ ছিলা নৈগ, উতার মাঝে হাবিত্ত কনাক শৌগ নমিতা, তেইরে আমি দুর্লভছড়াত লুহঙসে এবং নমিতার বাপক তরুণী দা, তরুণী সেন দা, সমীর দা চিনন নাই। আমার বিলবাড়ির তরুণী দা, তাও দৌ অইয়া গেলগা গত বছর, এবছর তার সম্বৎসরিহান অসে। এসাদে বিলবাড়ির যে মানু আমারে যেভাবে সাহায্য করেছিলা, সমগ্র বিলবাড়ি, সাত পরগনার মানু, বিশেষ করে নিয়াম প্রেসারগ পরেছিলতা বিলবাড়ি, জামিরালা, কচুবাড়ি এসাদে তাই আমারে বারণেত্ত ধান বানিয়া আনিয়া খৌয়া হাজার হাজার মানুরে দিনে রাতে খৌয়া সেবা করেছিল। তার ভিতরে অনেক দৌ অইয়া গেছিগা, অনেক আমার লগে নেই। তানুর হাব্বিরে আজিকার দিনে মি ভক্তি কাতকরুরি এবং এহান ভক্তি কাতকরিয়া আজিকার ভাষা আন্দোলনর বিষয়ে আমি আমার সমীরদা গিরকরাংত আমি হুনতাঙাই। তাই হাব্বিয়ানে শহীদ সুদেষ্ণা এবং দৌ অইয়া গেছিগা নেতৃবৃন্দ হাব্বিরে নিংসিং অইয়া ভক্তি আহান কাতকরি এবং আজি শহীদ সুদেষ্ণার রকতর কারণে আজি আমি ভাষাহান পেইলাং, ভাষাহান পেইলাং, বিএমডিসি পেইলাং, আজি শিক্ষার প্রাথমিক স্তরে সবে লেরিক তামকরানিকা বুলে আমি বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার প্রচেষ্টায় এসসিইআরটি বই ছাপানির শুদ্ধ বানান প্রক্রিয়াহানলো ছাপানির পরিক্রমাহান চলেছে, যেহান অইলে সুদেষ্ণার আত্মার পরম শান্তি অইতই। তাই আজি মি টটরানিকা বুলিয়া আজি আয়োজন এহান নাগই, আজি একার আয়োজন এহান। ঔদিনকার স্বাধীনতা আমার গণসংগ্রাম পরিষদর জেনারেল সেক্রেটারি আগো, ঔ আন্দোলনর মহান নেতা আগো, যেগই দিল্লি ত্রিপাক্ষিক বৈঠক রিপ্রেজেন্ট করেছিল এবং 149 শিক্ষক অইতে যেগর বলিষ্ঠ পদক্ষেপ রিপুন বরার লগে বৈঠকখানাত মি সাক্ষী অইয়া আছিলু। কারণ যেগরাং যে গুণহান আছে ঔহান মাতে দেনা থক, এ মহান নেতা আগো আসে সময় এহানাত। আমি গিরকরাংত যদি তথ্যতা না হুনদিয়াম, তাহলে আহুন দিন সময় না পেতাম, এহান তো কইয়া। মি সমীরদারে ভক্তি কাতকরুরি, আমার স্বাধীনতা, আমার ভাষা আন্দোলনর শহীদ সুদেষ্ণার গজে কথাখানি অতারানি। রাধে রাধে। রাধে রাধে। হরে কৃষ্ণ। বৌদি আইবে নাই? উপাদারে দেহিয়া হারৌ অরি। এতা হবা যায় আর। আজি কবি গজেন্দ্র সিংহ গিরকর জাঙাক আমার ফুপাদারে মি ভক্তি কাত করুরি এবং দিদিরেও। জিলকও আছে, জিলকও আইরি। আজি আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর আমার কর্ণধার এডমিন, আজিকার এ দিন এহান সমাজর শ্রেষ্ঠ সাহিত্যিক কবি ব্রজেন্দ্রর জিলকর ঘরে লগে জাঙাকরও ঘরগ। আজি এপেই আমি আয়োজন এহান আমি এপেই বহেছি দিয়াকচুটি মাতানির কা। আমি থাকাত দিয়ার মোর জেঠা বেয়ক শিক্ষক আমার জ্যোতির্ময় দাদা আছে। বেশ চিনেছি ভারত বাংলাদেশর মানুয়ে আমার কবি ব্রজেন্দ্র লগে। হুদ্দায় পরিচয়হান নাগই, আমার দাদা গিরক ইলতাই নিতাই বল্লভ যেগ, আমার জেল সুপারিনটেন্ডেন্টগ, যেগর আদর্শ ইতিহাস আহান আছে, উগর পুতক। তা নিজেই সুশিক্ষিত ব্যক্তি, আর লগে তার জিলকও ডাক্তারনিগ, লগে পুতকও ইঞ্জিনিয়ারগ। সাথে হবা পরিবেশ আহানলো তানু সমাজরে সেবা করে যিতারাগা। বর্তমানে সাধু বাবার দায়িত্বশীল সেক্রেটারি আগ। আমি খালকরলাং যে আজিকার আলোচনা এহানাত দাদাও থানা সহযোগিতা করিয়া, বা কিত্তাও না মাতলেও বইয়া আইলেও বালা আমার আলোচনা অংশগ্রহণ করানি, এহান গুরুত্বহান আছে। তো যাই হোক, আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ আধ্যাত্মিক আলোচনাহান অকরা অর্দিনেত্ত নিরলস আমার এডমিন মানস গিরকে সুযোগ্য সন্তান আগই কর্মহান চালিয়া যানাহান, এহান সাক্ষাৎ ঈশ্বরর কৃপাহান। কারণ আজি এই শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর মাধ্যমে সারা ভারতবর্ষ এবং বাংলাদেশে মৈত্রী ভাবহান সৃষ্টি অইল, আদান প্রদান অইল, প্রত্যেক ব্যক্তির ভিতরে লুকিয়ে আছে অনন্ত গুণের অধিকারী গিরিগিথানির, ঔতার আমি সুমধুর বাণী হুনিয়ার, একাদশীর য়ারি হুনিয়ার, ভাগবতর বিশ্লেষণ। এতা না হুনলেতে আমি নামমাত্র বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া নিজরে আমি দাবি করানি খানি চিল। আজি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘই ঘরে বইয়া হাব্বিয়ানে নাম এহান হারপানি হুনানির যে সুযোগ করে দেনাহান, মি মনে করুরিতা এহান আমার যত সংঘত আছি, হাব্বি গিরিগিথানি লগে মানুষরে স্বয়ং ঈশ্বরে কৃপা করেছে, কারণ তা সদাচারী মানু আগ, নিরামিষভোজী আগ, 16 অক্ষরের মালা জপধারী আগ, একাধারে সুশিক্ষিত ব্যক্তি আগ, তা পিএইচডি বৈষ্ণবিজমে করেছে। তো যথার্থ ব্যক্তি তাই সমাজ সেবা করানি অগ্রণী ভূমিকাহান নেনাহান খুব উচিত। আমি তাই লেইসিদারি আবেগপূর্ণ মানু আকতা, সমাজর সেন্টিমেন্ট, নিজর মাতৃভাষার পরিচয় নেইয়া মানুর মুঙে কিসাদে উবানি। এহান simple common sense Ahan, এ ভাবনালো নিজর সাময়িক যেহান সংসারে চলানির স্বার্থহান আছে, ঔতারে আবেগের জোরে তোয়াক্কা না করিয়া নিজর জাতি এবং নিজর মান সম্মান ঔহান ন্যূনতম পরিচিতি এবং তার সাংবিধানিক অধিকার ঔহানত্ত বঞ্চিত অইলাং হানতে আমার এপেইত মনুষ্য জীবনে জিন্দা থানার কি অর্থ আছে? এতা তার সেন্টিমেন্টলো সমাজর অফুরন্ত মানু আমি জরমনির আগেও এ কামে জড়িত আছি, আজিও আছি, আগেও আছি। ঔহানাত কোনো ধরনর ভুল ভ্রান্তি মন্তব্য আমার করিল অধিকার নেই। লোয়ার চুংলো আমার, আমি কাং হইতে আমার ইচ্ছে গেছে, লোয়ার চুংলো সিরে সিরে সিংলেই তাজা রকত ছিটা দেই বুলে আন্দোলন করলা, বহু কিছু করলা। কিন্তু বিষয়হান কিহান আছে, ইনক্লুসিভ পুলাপে বিষয়হানরে যে ফিনিশিংহান যদি আমি রূপহান না দিয়ার, মি লেরিক পাকরলু, মি জাগা আটিয়া গেলুগা, হিঙ্গারি পেয়া গেলুগা, তা লাভ না অইল না। মি জানা লাগেরতা শিলচরে, কলেজ রোডে। ঔপেই ভগতপুর পেলুয়া বুলে হারৌ অইয়া লৌদানির কোনো যুক্তি নেই, কারণ জানা লাগেরতাই কলেজ রোডে। ঠিক অনুরূপ মি আন্দোলন করলু, এতা করলু, উহানর কোনো মিনিং নেই, যদি উহানর ফসল আহান নাহের, উহানর প্রোডাক্টিভিটি আহান যদি ক্রিয়েট নার। উহান করতেগা গিয়া নিজর জীবন, নিজর কেরিয়ার ইত্যাদি হাবি পাহুরে পড়লাঙ্গা। আদে তথাপিও এহান মানুষর সুন্দর চিন্তাশক্তির বিষয় এহান, যে নিজেই গুণীবানগো হানতে মানুরে গুণর কদর করর ঔহানর কা বুলিয়া। যে জিনিসহান সমাজহানাত অতি প্রয়োজন আছে। আমি কোনোদিন কোনো আমার বিষয়ে নেতিবাচক য়ারি দেনা উচিত নেই। যে গুণীবান ব্যক্তি তাই গুণী সম্পূর্ণ থাইতারা, মানুরে সম্মান জানাইতারা, তা আমি তে নির্গুণ মানু, আমার গুণ নেই। কারণ হ্যাঁ, ভাবনা আছে, সরলতা আছে, এবং সমাজহান বানা পিতেগা মরিক থাই কুমান হার না পেয়ার। এই উদ্ধায় ছুটি আনি গুণ আনিয়া এতা। বাকি সমাজর অসংখ্য জ্ঞানী গুণীর মুঙে আমি অতি নগণ্য। তে যাই হোক, আসল পয়েন্ট ঔতা হাইং সময়হান বিস্তৃতভাবে আমার অ্যাডমিন গিরকে বাক্কা আলোচনা করলেও তারে চর্বিত চর্বণ করানির আমি প্রয়োজন মনে নাও করুরি। ঔ মহান গিরিগিথানিরে এতা হাবি নাং এতা নিংসিং অইয়া মাতল হানেই মি অবাক অইলু। গিরকরে হৃদিও পা থাকাত দৌরি সংগ্রামী অভিনন্দন জানাউরি। কতিও নাং এতা মনে থসতে হান। আজি যেতাই জীবনে এত ত্যাগ করিয়া গেলাগা, ঔতারে আমি দিলতা কিত্তাও নেই, কিন্তু নিংসিংনিহান পেয়াও আমি কৃপণতা করলাং হানতে আমার আইতারা প্রজন্মই আমার পূর্বজত্ত ফলো না করলে বা পূর্বজর যদি ইতিহাস ঔহানরে তুলিয়া না ধরলেতে জাতিহানর ক্রোনোলজিক্যাল বিষয় যেতা ঔতা হার না পেলেতে পরে গিয়া মাং অইতইগা। সাস্টেনেবিলিটি না থাইতই জিনিস আহান। আজি আমি সমাজ বানা পেয়ার বা আধ্যাত্মিকর ফিজে টিজে আমার সংস্কৃতি মেনটেন করিয়ার তা সাস্টেনেবিলিটিহান বাবা সে লেরিক দিতে আমারে নিয়া গেলাগা, আমারে হাবিতা জিনিস থইলারও আমি জিনিস ঔহান না পাহুরিয়ার তা। তো গতিকে সাস্টেনেবিলিটি আকতাই আগে আন্দোলন করিয়া গেছিগা, ঔতার বিষয়টা যদি আমি সুন্দরভাবে আইতারা প্রজন্মরাং না মাতিয়া, ঔহান যদি আমি লুকা দিয়ার, তাইলে ঔহান ব্যক্তিগত আলিফানা আর না, ঔ সমাজ ঔহানর বারোটা বাজা দেনা, সমাজ ঔহান আর না আগইতই হান। এহান পুরো ইন্টেলেকচুয়াল বিষয়বস্তু আহান যে এহান সমাজহানর আগামী দিনে না আগুয়াকর তাল্লান এহান। হানতে ঔহান আরকউ আগুয়ানি, সাস্টেনেবিলিটি এহান আগে জানা, ঔহানর আজি মানুষে আমার অ্যাডমিন গিরকে আজি নিমন্ত্রণ করানির কারণে অশেষ ধন্যবাদ এবং খানি তথ্যগত পারিলতা খানি দেনার বিষয় এহানলো মি চেষ্টা করতৌ। সমাজ এহানাত যদি 1.5 লক্ষ মানু থাইতারা, প্রত্যেক 1.5 লক্ষ মানু যদি আকিগে তানু যদি নিজের কর্মের বিশ্লেষণ করে সমাজরাংত দাবি করতারা, এ জীবনেও এ সমাজর য়ারি পরি নালেও করতই। মি যেহেতু কম্পিউটারে খানি আহান চর্চা করুরিগো হানতে কনাক্ত। হানতে মি খালকরুরি 1.5 লাখ মানুয়ে যদি প্রত্যেকগই কম বেশি সমাজহানর কা করেছি, এতাই প্রত্যেক দাবিদার অইলে কোন দিন লেইতইতা সমাজর য়ারি। তো ভালো সমাজে যে সমস্যাহান মুঙহানাত আছে, ঔহান অইলতাই আমার সমাজর পথেগত বিশাল হিলা পড়িয়া আছে। এগো যদি আমি হাবি পুলইয়া সেসাদে পারিয়ার, আমার কুঙ্গ কুঙ্গ পুলইতাঙাইতা। মার্সিডিজ আহান আছেগো আহানি থক, ঠেলা আহান আছেগো আহানি থক, সাইকেল আহান আছেগো আহানি থক, গুরু আছেগো আহানি থক। কারণ পথর হিলগো সেসলেহে তার সাইকেল আহানও যিতইগা, মার্সিডিজ আহানও যিতইগা, ঠেলা আহানও যিতইগা নাই। হানতে ঔ হিলগো বেলিয়া, মোর মার্সিডিজ আহান হিলগর গজেদে জানা, এসাদে পরিকল্পনা করানি মনে, এহান অবিশ্বাস্য বিষয়বস্তু আহান। ঔহানলো সমাজর কাম এহানর সায়েন্টিফিক দৃষ্টিভঙ্গিতা আমারতা হাব্বে কাম করেছি, কিন্তু সায়েন্টিফিক দৃষ্টিভঙ্গির ম্যানেজমেন্টর খানি অভাব থা গেছেগা। ঔহান পাজারলে কিত্তাও নাহিলতা। হানতে ছাত্র সংস্থা গণসংগ্রাম পরিষদে ম্যানেজমেন্ট আহানলো আগইল হান সমাজর বহু মানুরাং এহান পরিচিতি আছে, কিন্তু বহু মানুরাং পরিচিতি নেই বিষয়বস্তু হান। কিসাদে মি মাতিং। 1983 ভাষাহান অইল মহাসভার নেতৃত্বে। ঔহান the then Prime Minister of India মণিপুরর চাপর কারণে ঔহান কেপ্ট ইন এবেয়েন্স অইল। অনির্দিষ্ট কালর কারণে বন্ধ অইলতা। কিতার কা বন্ধ অইল কোনো য়ারি নেই। ঔহান কেপ্ট ইন এবেয়েন্স অইলতা। এরে কেপ্ট ইন এবেয়েন্স এহানরে সাহিত্য সভায় সমাজপ্রেমী গিরিগিথানিয়ে তানু অনেক আন্দোলনর, অনেক মানে চিন্তা করিয়া, পরিশ্রম করিয়া, ঔদিন দিনের গোকুল সেন আগাছি, আমার কালীপ্রসাদ ওঝা আছি, বিভিন্ন গিরিগিথানি, গোপেন ওজা গাছি, এতা হাব্বি, মণিরাজ গাছি, ব্রজগোপাল দাস আছি, এতা অসংখ্য, সুভাষ দাস, এতা হাজারগো। এতাই চেষ্টা করলাতা যে ট্রুলি আমার কাম এহান অনা বুলিয়া ভৃগু ফুকনরে বিভিন্ন এজিপিরে ইয়ে করিয়া 89-এ ক্যাপ্টেন এবিএন ওহান ভেকেট অইলতা। ভেকেট অনার পরে বারো তি মি ঠেলাঠেলির মাঝে ওহান ডিপিআইতে বন্ধ পড়িলগা। আর জীবনে এ জাতির কিত্তাও নাইতৈ এহান আমি হারপেয়া দিলাম। দীর্ঘ এতদিন পরে এহান ঘটনাহান অইলাম, তার অইতইতা কোন দিন। তারপরে আমার ভাষা বানা পেইতারা গিরিগিথানি, হাবিয়ান আমি মিলিয়া, আমার সংগঠনর, দুই সংগঠনর মানু মিলিয়া, আমি বিষয় আহান ইন্টেলেকচুয়াল ভাবে আলোচনা করলাম। ইন্টেলেকচুয়ালহান। কিসাদে ইন্টেলেকচুয়ালহান বুললেতে আমি মানুষ হুনরতা। ওকে। আমি ইন্টেলেকচুয়ালহান কিহান করলাম বুললেতে, দাদা, পরিষ্কার, যতদিন আমার পরিচিতি এবং ভাষা নাসে পেয়া আমি আনটু ডেথ মরানি পেয়া আমি আন্দোলন করতাঙাই, এহান আমার প্রতিজ্ঞাহান। তাহলে থতালো মাতলে নাইতৈ। এহানরে প্র্যাকটিক্যালি আমি ইন্ডিয়ান আইবিরে বুঝা দেনা যে আমি মাতিয়ার এহান হাইহান। তাহলে কিসাদে? ওহানরে হাইহান বুলে মেমোরেন্ডামহান যেহান দিলাঙ্গা, an ultimatum to the Government of India and Assam, যে আমি যতদিন আমার পরিচিতি এবং ভাষা না পাসি, আমি আন্দোলন করতাঙাই। অবিশ্বাস কররগো, তাইলে চা মিছিলহানাত কতিহান। মোর দেন 10,000 মানুলো মিছিল করিয়া আমি ডিসি অফিসে মেমোরেন্ডামহান দিলাংতা government of India and আসামর। ও অনুযায়ী ক্রোনোলজিক্যালি 12 ঘন্টা, 24 ঘন্টা, 36 ঘন্টা, 48 ঘন্টা, 72 ঘন্টা, 100 ঘন্টা, 200 ঘন্টা, 300 ঘন্টা, অবশেষে গিয়া 500 ঘন্টা আন্দোলন। আন্দোলনহানরে মেটেরিয়ালাইজ করতে গিয়া ওহানরে ওয়ালিং করানি লাগে, বিভিন্ন লয়ার মত ননা লাগে, বিভিন্ন এতা হাবিত স্যাক্রিফাইস না করলে তা সম্ভব নাগই। কারণ আমার মানু সরল মানু, ওতার মাঝে ইয়ার ওলো বুঝেছি সমাজ আহান। বেসিক ফাউন্ডেশন ওহানর মারাত্মক অভাব। এহান মি মার্সিডিজহান আছেগো, তাও হিলগই পথগো আটকাছেগো। ঠেলাহানর গইও আখান ইয়ারি বুঝে পারলে, লং ইয়ার্স না লাগলোই সামারতা। এহানেই বুঝানি নাহেতা আর কি। তি ডাঙর মি হুরকাং এতা না, উতা না, তা নিয়াম সম্মান পেইল, এতা পেইল, যেতার কোনো রিলিভেন্সি নেই বিষয় আকতালো আমি বহুদিন সময় কাটা বেললাম। গতিকে আমার কৌলির কোনো প্রয়োজন নেই আছিল, দরকারই নেই আছিল। কিন্তু আসল বিষয়বস্তু ওহান হারপানি সত্ত্বেও ওহানরে ওভারলুক করানিয়ে এরা আমার এতদিনকার হিনপানির বিষয় হান। যার কারণে এরে ক্রোনোলজিক্যাল ডাটাহান আহিলেহান, যতদিন আমার অধিকার না পাসি, আনটু ডেথ আমি মুভমেন্ট করতাঙাই। ওহানর ধারাগ অনুযায়ী আজিও বিদ্যমান ইতিহাস এহান পৃথিবীর বুকে কিহান বুললেতে 12 আওয়ার্স পথ অবরোধ, 24 ঘন্টা পথ অবরোধ, 36 ঘন্টা, 48 ঘন্টা, 72 ঘন্টা, 100 ঘন্টা রেল অবরোধ স্টার্ট। তার পিছে 200 ঘন্টা, তারপরে 300 ঘন্টা ত্রিপাক্ষিক বৈঠক home minister of ইন্ডিয়ার লগে। ওপেইতেও সমাধান নেই। ওপেই ল্যান্ডস্লাইড হয়েছিল তা সোনাপুরে। বহুদিন ধরে পথগ বন্ধ হইতে আমি হার পেলাম। ওহানরে আমি ইন্টেলিজেন্স ভাবে অ্যাপ্লাই করলাম তা কিহান, যে আসাম সরকারেগর প্রতীক চিহ্নহান গন্ডারগো আর কি চামড়াহান। আমি আগর লাজ না পেলু গন্ডারর চামড়াহান লাগা হত বুলিয়ারগো। আমি এসাদে করে নির্লজ্জ হার না পার, লাজ না পার, তার ফান্ডামেন্টাল রাইটসহান কিয়া দেনা না মনার তা বুলি আমি ভাবলাম তা। গতিকে এগরে আমি জবর করে খুচিলেই বোধহয় তার লাজহান যিতইগা বুলিয়া আমি ফিয়ার সাইকোসিস অ্যাপ্লাই করলাম তা যে 501 আওয়ার এহান লঞ্চিং করলাম। এ 501 আওয়ার এহানরে আমি মানসিকভাবেও বহুত করে আঘাত করলাম, যার কারণে অল বরাক ভ্যালি ডিপার্টমেন্ট বইয়া এহান সমাধান করানির চিন্তা করলা। তারপরে 15 তারিখে আমি পেপারহান দিয়ার তা আমার মহাসভায় সন্ত্রাসমূলক বুলিয়া, আন্দোলন বুলিয়া পুরা ডাঙর স্টেটমেন্ট আহান আছে। আমারে সাংবাদিকও আংকরতারা, অ্যাডমিনিস্ট্রেটিভ আংকরতারা, এহানতে কিহান? মি আংলুতা ঠিকই মাতেছি নাই। সমস্ত জড় অইলতাই তি সরকার। তি ভাষাহান দেনে, মহাসভার মাতানিও কোনো কামে না লাগতই, কুঙ্গই টরতারা মেইতেইরতাও কোনো কামে না লাগতই, তি না দরহানতে সা ঝামেলা অইতে থাইতই নাই। আহান পর আহান অইতে থাইতই। দোষীগ তি, এপেই মহাসভা নাগই, মেইতেই নাগই, আগু নাগই। দোষীগ তি। তি কনস্টিটিউশনাল লেজিটিমেট রাইটসহান কিয়া না দরতা? আন্ডার 350 আর্টিকেল আছে উহান, দিলেই অইল নাই। কিন্তু দিতে গেলে আর সমস্যাহান কিহান? অ্যাডমিন গিরক। সমস্যাহান অইলতাই, মণিপুরী শব্দগর আগে বা পরে বিষ্ণুপ্রিয়া লাগিলে হুচিগ পেয়া আসাম সরকারে, ভারত সরকারে দিয়া নারে। এহান ঘোর আপত্তিহান মেইতেই বেইবুনির। হুচিগ পেয়া না, ভাষা, রেডিও ইত্যাদি অধিকার উতাতে বহুত দূরের কথাহান। হুচি আগ দিলে পেয়া, either prefix and suffix, it's not allowed to use the Bishnupriya term এহান ইউজ না করানি এহান ওয়ার্নিংহান একেবারে। পলিটিক্যালি, কিয়া বুললে, স্টেট আগর মানে পলিটিক্যালি ধমকি দেহইতারাহান। ঔ জাগাত আমার নাচুরবান্দা সমাজপ্রেমর মহান গিরিগিথানিরে যেতারে thank you বুলানি নারলাং আর কি। যেতার ঋণ জনম জনমে হুজানি মুশকিল আছে। বরুঙ্গার ইমা আগই, 80 বছরর আগই, পুথি বেলিয়া ট্রেনহান আটকাত গেলেগা। ঔতাত আমার কিতা ভ্যালু আহে থাং। সমাজপ্রেমে গরে আগই বইয়া কাদের, ঔগর ঋণ হুজে পারতাঙাইতা, হুদ্দা আন্দোলনে গেলেগা অর থাং। আগই সমাজে কিতা ইলতা বুলিয়া কাদের আহির পানি বেলিয়া, ঔগো সমাজপ্রেমী আগ। ভারতবর্ষে পৃথিবীর বুকে যদি নিজর মাতৃভাষা কোনো জন আগই টটরার, মি মাতুরিতা ঔগো আন্দোলনকারীগত্ত জিঙে ডাঙরগো। ঔ ইমাঠারহান না টটরিয়া, বাংলা হিন্দি যদি টটরার, ঔগো মি মাতুরিতা সমাজহানর বিরোধী মানু আগ। এ সমগ্র জাতিহানর বিরোধী ব্যক্তি আগ মনে করুরি। কিয়া? হুদ্দা ভাষাহান মাংকরেইলাতা মণিপুরে। নাচৌ, হেইরুক, খাঙাবক, থৌবাল, বিষ্ণুপুর, নিংথৌখং, আস্তা মানু শেষ। হুদ্দা ল্যাঙ্গুয়েজহান মাংকরেইলাতা। মেইতেই মানে টটরানি নাতলা হান্তে। এবাকা আমারতাই মণিপুর বুলে গই গইতারা। হান্তে বিষ্ণুপ্রিয়া আগ থাইলেহে তি মণিপুরে গিয়া লাভ আহেতা নাই। ঔপে আসি তাইতে আমার ঠারহানেই না টটরলা। এতদিন হিকানিও না মনিলা। নিজর টাইটেল অলরেডি থকচম, লেইশ্রাম, পুখরামবাম বুলে বুলে ডিগলগর এই করে করে ইয়া অলরেডি মেইতেই লইয়া বইয়া আসি। ঔতা কোনোদিনও নিজরে বিষ্ণুপ্রিয়া না বুললা, কিন্তু বিষ্ণুপ্রিয়া 100%, কোনো ডাউট নেই। এতা ডিস্ট্রিক্ট আমার মানু, কোনো সন্দেহ নেই। কিন্তু ঔগতে কৌয়াগই, ময়ূরগই কৌয়াগর পাখান পিদে আসে ঔগতে, আরতা কিতাতে করতে? এতা সমস্যা, টেকনিক্যাল বিষয় এতা। যাই হোক, আজি এ ভাষা আন্দোলন এহানাত, এ 501 এহানর ইম্প্যাক্ট এহান। মি নিংশিং অরি রবিশঙ্কর গিরকে ঔদিন তীব্র প্রতিবাদ করিয়া উবাইল যে আমার মাতৃভাষার অধিকার যদি দেনা নার, আমি আন্দোলন এহান উইথড্র না করতাং। কারণ সরকার বিপদে পড়েছে, আস্তা ত্রিপুরাগত ব্ল্যাক আউট, ট্রেনহান না যারগা, ঔগতে ল্যান্ডস্লাইড অইয়া মেঘালয়র পথগো বন্ধ অইল। এহেন অবস্থাত সরকার বিপাকে পড়েছে হান। ঔদিন দিনে মিটিং আসিলা, আমার অ্যাডভোকেট সুকুমার গিরক সাক্ষীগ রূপে আসিল এবং সন্তোষ মোহন, বিমলাংশু, গোবিন্দ পুরকায়স্থ, সমাজর লিডিং পার্সোনালিটি হাবি আসিলা। ডিসিগো আহিলতা এম এস রাও। আমি 16 তারিখে আন মাতেছি আন, 16 তারিখে আন আমি লেপ করেছি আন যে আমি হাজার হাজার মিটিং করিয়া আমি এহান পুরিতাই আমার জীবনর শেষ জীবনে এহান সিদ্ধান্তহান। কিন্তু এম এস রাও গিরকে আমার সমস্ততা ভঙ্গ করানিকা বারমুনি তাই তারা রীতা গিথানকর গ্রুপহানরে আস্তা বারমুনির খেলতা পিলতালো ভেনুগো বুরুঙ্গার ভেনুগো আটকে বুলতারা ঔতার উপরে আটকাইলা। বিহারর উতার আগত আটকেইলা। আমি শিলচরেত্ত যিয়ারগা তারে 1:30টার মাঝে কাটিগড়া পুলহানাত আটকেইলা। গণতন্ত্র সরকার আগই আমার নৈতিক অধিকারহান, ফান্ডামেন্টাল রাইটস উহান পেইতে পেয়া আমি কতি অসহায় জাতি আহান। আমার প্রতি কতি বানা নুংশি নেইতা পৃথিবীর মানু আর কি। কতি দুঃখের বিষয়হান। এসাদে দুঃখসি জ্বালাহানাত আমারে জেলে বরিলা তা করলা, আমি করিল উপায় নেই। ওপেরে চূড়াচাঁদ না নাঙ এহান ধরলেহান, গণসংগ্রামর নেতা আগো এবং দলিবিলর গোলাপ, এতা হাব্বিগা কলকলিঘাটে যোগদান করলা। বীরত্ব দেহুইলাতা যে প্রতাপগড় লয়ার মাটি এহান বিষ্ণুপ্রিয়া মণিপুরীরে উদ্ধার করানিকা বৈষ্ণবর রকত পড়েছে জাগাহান এহান, প্রতাপগড় এহান। মি সবসময় মোর আন্দোলনে মি ঔ মাটি এহানরে লামতে বাসহানাত্ত ট্রেনেত্ত লামতাগা হমা দৌরিব। এহান ধন্য মাটি আহান। প্রতাপগড়বাসী যদি ঔ মাটি এহানর গুণহান হার না পেইতারা, বা আমি যদি হার না পেয়ার, ঔহান আমার বেডলাক আহান, যেপেই পুণ্ডরীকাক্ষই রথ আসুলেছে জাগাহান ঔহান। এহান গড ব্লেসিং আছে জাগাহান, ডিভাইন এনার্জি আছে জাগাহান। ঔ জাগাহান মিসইউজ করানি নাকরের। প্রতাপগড় লয়া ঔগো মিসইউজ করানি নাকরের। বহুত চেকচিলিয়া কাম করানি লাগের। কারণ সুদেষ্ণা দুর্গা রূপহান ধরিয়া আইয়া প্রমোদিনীর লগে আতহানাত ফ্ল্যাগহান ধরিয়া নিশ্চুপে নীরবে সম্মুখ সমরে শাহাদত অসেহান। শাহাদত মানে যেগই সৎ উদ্দেশ্যে, মহান উদ্দেশ্যে সম্মুখ সমরে যেতাই নিজরে আত্মবলিদান দিয়া পারতারা, শাহাদত আরবিক ওয়ার্ডগো। শাহিদ, ঔ শাহিদেত্ত অপভ্রংশ শব্দগো আইয়া হমায়গাতা আমার হিন্দি বা বাংলাত আইয়া শহীদ বুলিয়া। শহীদ বুলিয়া কোনো শব্দ নেই। শাহিদ, ধর্মযুদ্ধে যেগই প্রাণ বলিদান দিয়া পারের, ঔগরে শাহিদ বুলতারাতা, Arabic word. Arabic word maximum Hindi and বাংলাত হমাসে, এহানতে গিরক ভাষার তত্ত্ববিদ আগো নিশ্চয়ই হারপা অর, ব্যাকরণলো হারপা পারতেই যে শহীদ সারা পৃথিবীর মাঝে কমলা ভট্টাচার্যর পরে দ্বিতীয় শহীদগো ইলতাই সুদেষ্ণা। সমাজে তেরেলেও খেটাখেলি করলা, উতালো কোনো আসে যায় না। ইতিহাস কারো ক্ষমা না করের। ইতিহাস অতি নিষ্ঠুর। No one can be spared. কোনো মানু জিংতা না অইতই। অলা আমি নিশ্চল নীরবভাবে আমি দর্শক হিসাবে চেয়ার। আমি দাবি না করিয়ার। কারণ গীতার শ্রেষ্ঠ ভাষ্যকার আগো ইলতাই আমার মানস। মি আজি কোনাত্ত দেহুরিগো। গীতাহানাত মাতেরতা কর্মণ্যেবাধিকারস্তে মা ফলেষু কদাচন। কর্ম করে যাগা, ফলর আশা না করিস বুলে হেতা নাগই। মাতেরতা প্রভুয়ে তি যেহান হবাহান করেছত ঔহান 300 বছর পরও নুকুলতই লাচি। তোর ডেকি শাক্তিহান করেছত ঔহানও নুকুলতইগো, ঔহানর কা মানুর সাপোর্ট না লাগে। দ্বৈহানিও স্বয়ংসম্পূর্ণ আর কি, আইডেন্টিক্যাল। মিথ্যাহানও নুকুলতই, হবাহানও নুকুলতই, গতিকে কারো আত্তালি না লাগে। কারো প্রশংসার প্রয়োজন নেইহান। ঔহান কৃষ্ণই গীতাহানাত অর্জুনরে বুঝাইল। ঔহানলো রৈবত পর্বতে কিয়া মরের বুলতে তার কর্ম উতা নুকুলিল। দ্রৌপদী কিয়া মরিল বুললে কর্ম নুকুলিল। যুধিষ্ঠির কিয়া এসাদে অইল, ভীম কিয়া তা অইল। এভরিথিং এরে গীতাহানাত এহান মাতেরতা। ঔহানলো সমাজে যেগই যেগই অপকর্ম করেছি, উতা অ্যাকাউন্টেবল। ভগবানরাও অ্যাকাউন্টেবল, সমাজর ইনোসেন্ট মানুরাও অ্যাকাউন্টেবল। কোনো আগো জিংতানির পথ নেই। ইনোসেন্ট শৌ এতার, এতা হাবির সম্মান রক্ষার্থে বুহুরগো পাতিয়া গুলি লসেগো। ঔ দিন ঔহানরে, আজি পেয়া 28-26 বছর অইতে, যে জাতিহানে ভাষাহান তথা নেইতে মণিপুরে, মোর দেন মেইতিরাংতো আসি মাঙইতেগা, ঔ জাতিহানে আজও বুঝে নারতারা সুদেষ্ণার আত্মবলিদান ঔহান কিহান। বাংলাদেশ খানি সচেতন, তানু ঔহানর বিষয়ে বাক্কা তানু চর্চা করতারা, পৌরি সংস্থা আছে, নানান ইন্টেলেকচুয়ালগো মাহি আসি করতারা। জবর হবা, তানুর ইন্সপিরেশন ঔহান ইলতাই how to become a very good Manipuri. আমিও অইতাই how to become a very good Punjabi, Bengali and Meitei Manipuri. মানুরতা হিকানি মনেয়ারহান। ডিফারেন্সহান এহান। বেটার মণিপুরী জীবনে কিসাদে অনা বুলিয়া বাংলাদেশে চিন্তা করতারা, বাঙালি অনার কা চিন্তা নাও করতারা। ঔহানলো ঔপেইত চন্দ্রমোহন নুকুলেছে, নানান জিনিসগো মাহি নুকুলেছেতা ঔপেইত। তা আমারাং ইন্টেলেকচুয়াল থাইয়াও, আমার অ্যাটিচিউড এহান, how to become a better Englishman, better Bengali, better Punjabi, অনাত গেলাংগা। তাই জিনিস এতা খানি রিপেয়ারিং করিলে সুদেষ্ণার প্রাণ ত্যাগ ঔহান যথার্থ অইল ইস্তার হো। এহান মানু আমার ভাষাহানরে প্রাউড অইলাং নাগই। মি নিজেই 14হান ল্যাঙ্গুয়েজ অনর্গল পারুরি। কিন্তু মোর মাতৃভাষাহান বোম্বেতেও টটরাউরি, বিগ বাজারেও টটরাউরি, যেপেইত আমার ঠারহান টটরাউরি। তি বুঝলে বুঝ, না বুঝলে না বুঝ। ঔহান তোর সমস্যাহান। তো ভালো, নিজর ইমাই যে বুনি দিয়া ডাঙর করেছে, ভাষা উহান কমিউনিকেট করেছে, ব্রেইন এগত নলেজ সুপারইম্পোজ করেছেতা, উহানলো মাতৃভাষা, মাতৃদুগ্ধ অমৃততুল্য বুলে। আর কিত্তাও নাগই, মাটি ডাঙর সায়েন্স না লাগে। মোর ব্ল্যাঙ্ক ব্রেইন এগত, সুপার কম্পিউটার এগত প্রোগ্রামিং নাই আসে উপেইত ফার্স্ট ইমাই এলে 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 বুলিয়া বুলিয়া, এসাদে মাতিয়া মাতিয়া প্রোগ্রামিং করিয়া মোরে যে বরিরি ব্রেইনগত। উহানলো ভাষাহান অইলতাই is nothing but a programming language. যেসাদে কম্পিউটার আর ইঞ্জিনিয়ার প্রাউড করের তা কিয়া, তা compiler and high language হারপাসে আরো। কিতা কিতা, Java, Python, C++, এসাদে হিউজ প্রোগ্রামিং হারপাসে আরো যে রোবট চলের, ফ্লাইট চলের তা। কতি কম্পিউটার ল্যাঙ্গুয়েজ আহান বেসে বসে। হানতে উহানলো কম্পিউটার গই হারপারতা তার নিজস্ব machine language Wuhan. তা মানুর ভাষা হারপাতা না নাও যারগা। 0 এন্ড 1 অইলতাই কম্পিউটার ল্যাঙ্গুয়েজ আহান। মোর ঠারহান হারপেইলে হবা করে লেইল নাই, মানুর ভাষালো কিতা করানিকা? মানুর ভাষালো মাটিক দরকার কিতা এতা? মোর ইমার ভাষা আহান আছে, Wuhan enough, Wuhan me দক্ষতা অর্জন করানি, উহান বেটার মোর ইমার ভাষা উহান টটরানি। মি আজি পেয়া মোর ঠারহানেই না বুলুরি। ঠার শব্দ অতে গালানিহানরে ঠার বুলতারা তানে। আমার ঠারহান মি আজি পেয়া জীবনেও না মাতেছু। মি আর্য জাতির মানু আগো। মোরাং আর্য শব্দ মোর জুহানাত নাহানি আনেই মোর ডাউটফুল নেচার আহান। ডুপ্লিকেট মানু আগো। আহিগো, আখিও সে, আহিগো সে। আজি পেয়া আসামিজ এন্ড বেঙ্গলে কলার গাছ, কল গছ বুলতারা। আমি একমাত্র খলজার বুলিয়ার। ক বিভক্তি গিয়া খত পরিবর্তন অইয়া, জার মানে গাছজার। তাইলে আজি কৌগো জলকেলিত্ত আইয়া খগো থমিয়া উন্নত ভাষা থতাত আহেছে। তাইলে কলার গাছ এবং কল গছ যদি মোর জুহানাত যদি খলজার হিসাবে আহেছে, তে মোর ভাষাহান দুর্বল কুম্পেই অতা? আর একা ওই তার ভাষা জ্ঞান নেই আনকা মি দায়ী। আচ্ছা, বাংলা, বাঙালির মাঝে দরজা, জানালা, মোকদ্দমা, এতাতে কার শব্দ? আজি যে আকতাই মাত্তারা যে কালীপ্রসাদে উপভাষাহান বুলে দেছে, মোর ভাষাহান কারো উপভাষাহান কিসাদে অইতইতা? তেই জিরিগা, তা যারগা। তানুতে সে যাইতেছে, সে যাইতেছে, জেলাগো মুনিগো আখ্যান। Irrelevant discuss intellectual এ করিয়া গেছেগা উতাত, মুরাদ্দারি করিয়া, সমাজর নেতা বুলে উসা টটরানি, সৌর মুঙে, প্রজন্মর মুঙে, উহান শিক্ষার অপমান করানিহান। এরান হাদিহান অইয়া গেলগা। মি লাজ পাউরি, লেরিক পাকুরিয়া সাদে করানি অনুচিত। It destroying the future of our children. আমার সৌর জীবন নষ্ট করানির বিষয় আনে হান। উতালো মি দিগল গই হমাদরি। রুচিপূর্ণ এসা কথা না টটরা দেনা সমাজর মুঙে। ইনোসেন্ট সৌর ভবিষ্যৎ নষ্ট করে দিয়া নিজরে জাহির করিয়া লাভ নেই। 70-80র পরে এমনও গাটো পারা জিতা আয় আগো। আজি সুদেষ্ণা দমনির 28 বছর পেয়া মোর জাতে আনে এবাকা পেয়া আগরে নিমন্ত্রণ করতে আমার মাতৃভাষাহানলো না করলাম। শ্রাদ্ধহানাত আমার ঠারহানলো, আমার ভাষাহানলো এলাহান না দইলাম। পাঠ করতে আমার ভাষালো না পাকরলাম। তে সরকারে না দেন উহানতে তার ব্যাপারহান নাই। কিন্তু আমি তে, আমি পারার উহানতে করতাম নাই। আমি উহান পেয়াও না করলাম। আমি মাতে আমার স্কুলে চলক, হাবিতা চলক। It's fine, হবাসে। কিন্তু আদৌ কি মোর মাতৃভাষার প্রতি মি নিয়ামপারা মি চেক ছিল উতা? মি দরকার উহান হারপাউরিতা। গতিকে ও মাতৃভাষার কা বুলিয়া যে সুদেষ্ণাই প্রমোদিনীর লগে থাইয়া ফ্ল্যাগখান তলে না বলিস বুলিয়া বহুরগত গুলিলো পারেছে। ও মহান গিথানকর দিন উহান আজিকার দিন এহান, 16ই মার্চ। মানস, সাউন্ডগো খানি ঠিক অইলতা তোরতা? মোরতা ঠিক না, মি তে মিউট করিয়া থইলু তা, হানতে সমিতা। আমারতা আলোচনাহান প্রায় ঘন্টাহান। হ্যালো। মাত, মাত, শর্ট কর বুলে লেইল কিতাও নি, মোরতা লেইল য়ারিহান। মোরতা কিতাও নি, দীঘল য়ারি দিতাম নি। না, না, তি মোরে আংকা মাতে হিলে আরো। হানতে প্রশ্ন করানিকা মাতে হিলে আরো। না, না, উহান স্বাভাবিক। ইন্টারনেটে সিস্টেমেটিক আলোচনা। দীঘল। মাত, মাত। এবাকা আমার সমাজে প্রশ্নহান উঠেছে। হ্যাঁ, হ্যাঁ। যে সুদেষ্ণা মরিয়া আমি ভাষাহান পাহি থাং। সুদেষ্ণা কিতা? শহীদ অইয়া আছে। এসাদে প্রশ্নহান উঠেছে। আচ্ছা। তবে আমি সাহিত্য সভা স্টুডেন্টস ইউনিয়ন গণসংগ্রাম পরিষদ। দাদাই আগেও যে সংগঠনর কথাহান মাতলে, আজিকার দিনে সমালোচনা করানি না মনিয়া, তবুও সমালোচনা আনতে আহের আনতে। গত বছর আমার নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার প্রাক্তন সভাপতি গিরক তা ভাষাহান শহীদ সুদেষ্ণা এহান আছে। গিরকর নাঙহান মি now ধরিং, কারণ আজিকার দিনে আমার ব্যক্তি সমালোচনা করানি তক নেই। এহান আমি কারো সমালোচনা না করিয়া, হুদ্দা দাদারাংত মি সিম্পলি হারপানি মনাউরিতা। শহীদ সুদেষ্ণা শহীদ অইলি 16ই মার্চে। 18ই মার্চে হিতেশ্বর শইকীয়াই হক কমিশনগো যেগো বহাসিল। ও হক কমিশনগরে ইলইয়া বিষ্ণুপ্রিয়া মণিপুরীরে 13 নম্বর ওবিসি লিস্টে বরেইল। ওহানর সানাত কুমারধনে কেস করল। সাহিত্য সভা, সমাজ সংস্থা লগে পার্সোনালি কালীপ্রসাদ ওঝা ওহানাত সামিল অইলা। এবং কালীপ্রসাদ ওঝার আর্গুমেন্ট উতা মেইতেইর পক্ষে যেতা আছিল তাই আর্গুমেন্ট উতা দেনা নারানির কারণে আমি ওবিসি স্বীকৃতি আহান পানার পরে নিখিল বিষ্ণুপ্রিয়া মণিপুরী স্টুডেন্টস ইউনিয়ন গণসংগ্রাম পরিষদ, এহান মানসে এহান প্রশ্ন করো না, উত্তরহান দরহান। মি আনিংক, মি যে আনুরি মানে দাদাই যেমন এরা কোনো ভুল থাইলে একদম, একদম যেহেতু সময় নেই, আনতে মি ব্রিফ প্রশ্ন আহান কর, প্লিজ, ওহানে হবাইতই। নাহলে তে তোর রিলেভেন্সি, মোর রিলেভেন্সি ক্রাশ অয়া পড়তই। 149 শিক্ষক ইমপ্লিমেন্টেশন এহান পেয়া স্টুডেন্টস ইউনিয়ন লগে মি আসিলু মনে। এরা যে মি মাতুরি আর ইয়ার হাইহা, না, সুদেষ্ণা মরানির পরে ডেভেলপমেন্ট যেতা অইলা তা মি মাতেইলু তা, এহান মি হারপাসু আনা। হাই। করি মনে মাতুরি আর তা হাইতা না, না। ঠিক আছে, মি আনসারহান দিং, মি আনসারহান দিং। সুদেষ্ণার আত্মবলিদান ছাড়া বিষ্ণুপ্রিয়া মণিপুরী সমাজে পৃথিবীর বুকে, forget about India, পৃথিবীর বুকে দিক নির্ণয় করানি এ জাতির ক্ষমতা নেই। একমাত্র ভাষা হানতে ফান্ডামেন্টাল রাইটসহান, ওহানলো সমস্যা নেই। জাতহান কিহান? জাতহান আমি লেপ করেসিহান না, আমার বুজনে লেপ করেসিহান। বিষ্ণুপ্রিয়া মণিপুরীহান কুঙগই করেসিতা? জাতির জ্ঞানীগুণী গিরিগিথানিয়ে করেসিহান। তে বিষ্ণুপ্রিয়া মণিপুরীহান লেপ করতে কোনোদিন চিন্তা করেইলা তা মণিপুরীহান কুঙগই কলকরিয়া খকে নিয়া গেলাগা ওহান? Are they not accountable to the society? তি বিষ্ণুপ্রিয়া মণিপুরী বুলে নমেনক্লেচারহান করলে মণিপুরীগো আত্মাই বাইপাস অইয়া না গেলগা। ওহানলো ও বিষয়টা আমি টটরাই নাও মনিয়ার। গিরকর একদম সরল সুজা উত্তর আহান দিং, সুদেষ্ণা ব্যতীত বিষ্ণুপ্রিয়া মণিপুরী জাতিহানে সারা পৃথিবীর বুকে দিক নির্ণয় করানি মুশকিল আছে। কারণ কুমারধনে কেস করিয়া নারানির পরে state union government of মণিপুরে করেসেহান সুপ্রিম কোর্টে। আক্রম খালকরবাং। হৌনাবিহান সাহিত্য সভায় করেসে, পরিশ্রম করেসে, কিতা করলো তা সাহিত্য সভায়? সুপ্রিম কোর্টে কিতা বুলের তা? It is justified and correct what is given by the government of India with the form of corrigendum in 1996, 18 March. যে ডিসিশনহান আহিল, অর্ডারহান, ওহানরে correct and justified বুললো তা হাইকোর্টে, সুপ্রিম কোর্টেও মাতলো তা। ওহানর দায়িত্ব কামহান করলো তা সাহিত্য সভায় আপ্রাণ চেষ্টা করিয়া। ওহান সাধুবাদ থান। আজীবন ওহান ইতিহাসহান থাইতই। কিন্তু তোর না হাইকোর্ট করে না সুপ্রিম কোর্ট করে তা হেতা নাগই। সুদেষ্ণার আত্মবলিদানে যেহান serial number corrigendum, what does it mean by corrigendum? তোরে মণিপুরে মি পইলাই মাতলু, ভাষাতে দূরের কথা, হুচিগো পেয়া নাদতে রাজি আইতা। আসাম গভর্নমেন্ট, সেন্ট্রাল গভর্নমেন্টে স্টেট আগর বিরুদ্ধে জিনিস আহান যারগা ওহানরে না দিয়া থইতা। এতা সেক্সিলো হারপানি, এতা গেটিক্যাল বিষয় নাগই। এতা ইন্টেলেকচুয়াল হারপেইল বিষয় এতা। এতা মজা করিল বিষয় নাগই, এতারে টাইম পাস করিল বিষয় নাগই। আমারতা বান্দর আগ কোনোদিন মানুগো না অইতই জীবনেও। কিন্তু মানু আগো, বেটার মানু আগো অনার চেষ্টা করানি থক। সমাজর ক্ষতি করানি কারতাও অধিকার নেই। One man can be purified himself, choose himself. কোন পথগো যিতেগা চয়েস করে পারো। আইনস্টাইন অনা মনারগো, না মাদার টেরেসা অনা মনারতা, না সুদেষ্ণা অনা মনারতা। কিত্তাও নি নাই এ। কোনো কামর নেই মানু আগো, ও হাওয়া বুটি জ্বলে যাও, কিয়া সেন্ট্রাল অফিসে না পেলু বুলে ডিসি অফিসে মরলেগা, মে রাতারাতি মহান অইতইগো। এমনু তাহলে জীবদ্দশাত মরতেইগো, কিন্তু আক্রম করিয়া চানে মহান উদ্দেশ্যহান, কিহান অরতা। ঔহানলো, one should be try himself or herself to become a better human. Better human আগো না, সাদে সমাজ এহানরে বিভ্রান্ত করা দেনা, দলবাজি করিয়া কারতাও অধিকার নেই। কোনো আগরে আগরে ডিফেম করিয়া উতার কোনো অ্যাচিভমেন্ট কিত্তাও নেই। হানতে সুদেষ্ণার বলিদানে জাতিহানর আইডেন্টিফাই অইলতা। জাতহান নেই বুললে ভাষাহান অইতো নাই। জাতহান নেই বুললে তো ভাষাহানতে কুরাংত অইতইতা। তি মেট্রিক পাস করলে কলেজে হমিতে নাই। উতা মানে দরকার নেই আর নাই। হানতে সুদেষ্ণার বলিদান ঔহানাত রাতিকার 12টাত, তেই দৌ অইলিতাই 16 তারিখে। রাতিকার 12টাত ডিব্রুগড়েত্ত চপারহানলো আয়া হিতেশ্বর শইকীয়ায় স্পেশাল ক্যাবিনেট রাতিকার 12টাত বহেছেতা। It is an historical record in India. কোনো ক্যাবিনেট রাতি 12টাত না বহেছি। Are they aware of it? হারপাসিতা প্রশ্ন করতারা গিরিগিথানি তাই। তাহলে কিতাতে না করেছি? ঔগদে গিয়া মরলেও শহীদ বুলতাই, এগদে গিয়া মরলেও করতাই, উতা কিতাতে না করতারা? ছেলে গেলে আমি কোনদিনতে না করেছি? এহান জাতর প্রজন্মর শৌর প্রশ্নর উত্তরহান এহান। এহান গেটিগেলে বিষয়হান নাগই। সুদেষ্ণার আত্মবলিদানর কারণে, blood has given for the community. The government of Assam bound to resolve a meeting to call upon an cabinet at 12 o'clock at night. কিতা বুল্লতা? করিজেন্ডাম ঔহান সিরিয়াল নাম্বার 13-এ আসে ঔহান। ঔহানর লগে ছেলেখেলামি করিয়া 31, 32 নিতেগা গিয়া আজি তি সেন্ট্রাল OBC না পাহত্তা। Due to lack of intellectualcy, you have destroyed the future of our children. আর কোনোদিন সমাজহানর ক্ষতি না করিও। ঔতার পাপ কারো না রাইতই। পাপ ঔহানে কোনো ওরে না ওরাদের। বহুত দুঃখ লাগের তা য়ারি দিলে তা মি দেনা না অবনাউরি, গিরকে প্রশ্ন করার মাতুরিতা, মি প্রত্যক্ষদর্শীগো উতার, সিরিয়াল নাম্বার 13-এত্ত কোন দরকারে 31, 32 নিলে কিতা অরতা? শিক্ষিত অ্যাডভোকেট হার না পেইতারাগো। হারপানিতে কিতা ভীষ্ম হার না পাইলতাং, দুঃশাসন হার না পাছিল, কর্ণটি কি জ্ঞানে হার না পাইলতাং। কিন্তু নুনখানার কারণে দুর্যোধনরে সাপোর্ট দিলাতা। ঔহানলো প্রভুয়ে প্রতিজ্ঞা করলতা, পাপহানাত আসিতা বিরেলি করতে বুলে লেই করেইলতা। জ্ঞানী অইলে নাইতই, বুদ্ধিমান অইলেও নাইতই, জাতহান বানা পানি। সুদেষ্ণাই কৌলি না করিয়া, আমি মহাঐকান হিন পেইতে তেই রকত দেসে ঔহান। আমি চেকচেলি আলোচনা করানি থক। এহানরে আমার জাতীয় উৎসবহান, উদ্ধারর দিন আহান বুলে আমি নিংকরানি থক। যে ঔ সুদেষ্ণা দৌ অনির পরে, ঔ রাতি ক্যাবিনেট অইয়া যে আহিল ডিসিশন ঔহান, সিরিয়াল নাম্বার 31, 32 নিলাতা। নিলাতে কিতা অইলতা? ক্লজ 16A। তি নুয়া করে জাতহান আইডেন্টিফাই করলে হানতে, তোরে সেন্ট্রাল OBC তক্ক দিয়া বেলতইতা। সিরিয়াল নাম্বার 13 আসিতাতে automatic by default হাবি সেন্ট্রাল OBC নাই। বহুত খেল খেল দিয়া। কিয়া? অবৈধ ছাত্র সংস্থা গণসংগ্রাম, অবৈধ এবং সন্ত্রাসে যেবাকা অ্যাচিভ করলাগা ঔপেইতে প্রতিহিংসার জর্জর জ্বালা তাতি তি কিতা করতেইতা? ঔহানতে প্রজন্মরাং বেললেগা নাই। প্রজন্মতে তি তানুরে বারোটা বাজাইলে নাই, 3 মার্করকা বুলে কৃষ্ণদাসজি লগে second grade 2 FCI পাসে ওর তো ফিরিয়া আইলি নাই, OBC কোটাও না পেয়া, সেন্ট্রাল OBC না পেয়া। পাপ হাবিরাং যেতা যেতা পাপ করতারা উতারে না রাইতই, এবাকাও মি মাতুরি সাধু সাবধান। পাপহান না করানি, জাতর আন্দোলন করানি, এবাকা মি 60 অইলুগো, মানসরাংত প্রায় 6 বছর জেঠাগো মি। মি 63 জরমগো, 20 জানুয়ারিত। একদম মনহান শুদ্ধ ইয়া এরে জাতহানরকা মরানি বুলানি। এহানলো নিয়াম বেজাল করানি না করের। এহান অফুরন্ত জ্ঞানী গুণী আসিগো সমাজহানাত। যদি নিঙল শৌ যদি অল আসামগর মাঝে 4000 মানুর ভিতরে যদি ফার্স্ট ক্লাস ম্যাজিস্ট্রেটগো ইয়া আইরি, অর্পিতা রাজকুমারী, আমি লাজ পানি থক নেই, কার মুঙে আমি কিতা টটরে এরা। ললো গোল্ড মেডেল করিয়া ম্যাজিস্ট্রেটগো ইয়া আইরি মুঙে, খাটাঙ পুরান য়ারি দিলে, ইয়া করতাইতা সমাজহানে। এহান হুকাং সোসাইটি আনিলেও আমেরিকা পেয়া কাবার করে লেই করেছি জাতহান এহান। বহুত চেকচিলে আমি সমাজ সেবা তাহানি লাগতই। আমি কাম করলাম বুলে ফাল দিলে না অইতই। রিলেভেন্ট য়ারিহান অইতাই। রিলেভেন্ট বিষয় গিরকর ঔহান চিরজীবনকার লেই করে দিং। সুদেষ্ণা ব্যতীত আমি পৃথিবীত কোনো একটা দিক নির্ণয় করে নারিয়ার। তেইর বলিদানর কারণে জাতি লেপইল, ভাষা লেপইল, শিক্ষক লেপইল, আরাকৌ অইতই, আরাকৌ হাজারতা অইতই। নায়া এতা শরৎচন্দ্র চট্টোপাধ্যায় কথাশিল্পে মাতেইলতা, জাতির জন্য লড়াই করতে গিয়ে সবচেয়ে আঘাত পেয়েছি জাতিতে। রবীন্দ্রনাথে পেয়া মাতেছে, গিরিগিথানি, হুকাং শৌতারে চেই, পৌলি বাদ দেই। কোনো কানানি আপ্পানে। পচারে লানা তা আমি হাব্বিও হারপাসি, আকদিনতে সৈন্য শ্মশানে গুঞ্জিতেই। কি দরকার আছে আমার কৌলির প্রয়োজন এতা? আহো হাব্বিয়ান মিলিয়া most minority, endangered language Ahan চিন্তা করিক। আমার ট্যালেন্ট আছে। আমি আস্তা গোটা বিশ্ব সমাজ এহানরে ইসরায়েলর দিকে নেনার মতন আমার ট্যালেন্ট আছে, আমি নিয়া পারতাঙাই। ইকোনমিক বুল, হাব্বিতা বুল, নলেজ বুল, ঔতা আমারে প্রভুয়ে দেহেতা পেলকরে। কারণ কিত্তাওহান না পেলেও বেলা গেল সন্ধ্যা বুলে প্রভুরে মালঠে পেলা দিয়ার মানু। প্রভু আমারে আলি নাপার। আমার ভিতরর সমস্যাহান, যেহেতু দই বংশহানেই কৌরব এন্ড পাণ্ডবর বংশ নাই, কৌলিতা আমারাং না থাকে, কারাং থাইতইতা। আমি পাণ্ডবর বংশ, কৌরব উতাও দুর্যোধন কাছেও আমার বংশ নাই। সমস্যাহান ঔ জাগা মাতা হেতা। হানতে এ দইতারে মারতে গীতাহান নুকুলিল, আমি দইতা মরতে কিতা নুকুলতে মানুষেই মাতে পারতে ইতি গীতার এক্সপার্টগো হিসাবে, মিতে মাতে নাও পারতো। দইতা মরানির দিনহান, আইতই দিনহান, 18 অক্ষৌহিণী লেই করেইল প্রভুয়ে 12 হরণ করিয়া। পিছে রেজাল্টহান গীতাহান আহিল নাই। আমি দইতা মরতাঙাই দিনহান কিতা নুকুলতই মি মাতে নারু। আমি বাদ দিক, সুদেষ্ণার সমালোচনা করানি মহাঘোর পাপ, আমি নেনা থক নেই। মি ঔহান গণসংগ্রাম স্টুডেন্ট ইউনিয়নর ক্রেডিট বুলে আমি তা মি উসা দাবি করেকুরা মানুগো নাগই। সমাজর প্রতি ব্যক্তি আন্দোলনে হমাসি, প্রতি ব্যক্তি এবাকা স্টুডেন্ট ইউনিয়ন গণসংগ্রাম ছাড়াতে কিতা মেডিকেলগত আয়া পড়লাগা উতারে কিতা, উতারে আয়া বেইবুনি বুলিয়া আয়া নাচাহিগাতা। তানু বাদ দেসি, তানু হজা কানেসি। গিরকরে, লাস্ট কথাহান, গিরকরে নার্সগই কিতা বুললতা? মনে আছে তা? যেবাকা কমলাকান্ত পড়িয়া থাইল প্রতাপগড়েত্ত আইয়া আর্মিগো, ঠেং দোয়েনিত রকতগো লমাই পড়তে চাকুরা অনেই মেডিকেলগত, শিলচর মেডিকেল কলেজে। ঔপেইত তি গালিয়া নার্সগরে মাতে, এরা তো সন্ত্রাস বুলিয়া মাতেছিল, ঔপেইত তি আতহানাত ধরে নার্সগরে কিহান করলে তা? আমিও তো সন্ত্রাস বুলিয়া। তোর তা মনে অর তা গিরকর? আছে মতাতে মনে আছে? জাতীয় ইমোশনহান অইয়ার উপেইত আর পাগল অইয়ার নাই। জাতীয় ইমোশনহান নাগই। এতা বারা জাতির উদ্ধারে আন্দোলন করাত আছে গরে, রকতলো পড়েছে গরে, নার্স জেলা অই কিসাদে সাহস করে সন্ত্রাস বুললতা। কারণ তোমার সচেতনতার অভাবর কারণে তুমি পেপারহানাত সন্ত্রাসমূলক আন্দোলন বুলেইলাই হানতে মানে মাতেতে ডর লাগতই থাং। বলো চেকচিল। হানতে গিরকরে ধন্যবাদ। 28 বছরর য়ারি, 28 বছরর য়ারি ঘন্টা আনলে করার চেষ্টা নাও করি, পরে দিতাঙাই কিতাও নেই। গিরকরে ধন্যবাদ। আমারতা হরেন্দ্র হমানারে, অনিল রাজকুমার হমানারে, হানতে তোরে মানে খানি কনক্লুশনর উপরে আমি প্রশ্ন খানি করিয়া জিজ্ঞাসা করিয়া। না, না, ইয়ামরও বরা, অনিল রাজকুমাররও বরা, হরেন্দ্র বরা, মোরতা কোনো আপত্তি নেই। ওরে জয়েন, বরা কিতাও নেই। জয়েন করে নারী আহুতা, প্লিজ ইনভাইট বুলে। আরে মি হরেন্দ্ররে বরাউরি, আর বারো ট্রাই করুরি। আরে না, না। এবার সবিতার আমি আর প্রশ্ন আহান করি। মানু হাবিও চেইতারা হানতে। এরে যে বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান চালু অইতে। সমিতা আবার মাঙলিয়া। অহন নেই তাতে। সমিতা আমি এড করুরি, হরেন্দ্র এড করুরি, চেষ্টা করুরি, যে সমিতা আহিল। আরে হরেন্দ্র আমি ট্রাই করুরি, হম পরা না রুরি। আমি আলোচনা বন্ধ না করি। বরানি চেষ্টা করুরি, আলোচনা আনো বন্ধ না। আমার অনেক সময় মানু হার না পাসি যে বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান চালু অইতে যে সুদেষ্ণার রকত বারো আমার ডক্টর কালীপ্রসাদ সিংহ গিরকর ঐতিহাসিক তথ্যর গজে বেস করিয়া এহান অসে এহান এবং এর যে 149 শিক্ষক যেহান পেইলা, এহানর ট্রেনিং সেন্টার ওর প্রিন্সিপাল অইলতা doctor K P Sinha. এবং ও training centre or মাধ্যমে 149 গই চাকুরি পেইলা, হাবিতা পেইলা। এবং ভাষাহানর একমাত্র গবেষক ডক্টর কালীপ্রসাদ সিংহ। সমিতা, হুনো না? হুনরি, হুনরি, হুনরি। বানান পদ্ধতিহান সবসময় ফলো করেরতা বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভায়। তবে ঔহান তার বানান পদ্ধতিহান নাগই, আজি আরাক নুয়া মেসেজ আহান মি হাব্বিরাং দেউরি। ব্রজেন্দ্র ওঝাই যে কবিতা লেখেছে, সেনারূপ ওঝাই কবিতা লেখেছে, জগৎমোহন ওঝাই কবিতা লেখেছে, কালীপ্রসাদ ওঝাই গবেষণা করেছে, গীতিস্বামী লেখেছে, ঔ বানান পদ্ধতি আর আমার বানান পদ্ধতি আর ঔহান 1932 ইংরেজির বানান পদ্ধতি আর আমি মানিয়ার। সমিত, নুয়া মেসেজ এহান হাব্বিয়ে ফলো করো। জগৎমোহন ওঝাই যে বানানহান ইকরেছে, কালীপ্রসাদ ওঝাই, ব্রজেন্দ্র ওঝাই, সেনারূপ ওঝাই, মদন ওঝাই, ইগাগাছিয়ে যে বানানহান ইকরেছি, ঔহানই আমার বানানহান। ঔ বানান ঔহানরে অনুসরণ করিয়াই সেনারূপে ইকরিয়া গেছেগা, ব্রজেন্দ্র ইকরিয়া হাবি গেছেগা। ঔ বানান পদ্ধতি সাহিত্যহানরে বেস করে কালীপ্রসাদে 1968-এ যাদবপুর ইউনিভার্সিটিত্ত পিএইচডি পেইল এবং 1971-এ নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদে তা বারো কালীপ্রসাদর বানান পদ্ধতিহান বুলিয়া বদনামহান সমাজে নিকালা দিয়া। এতা পারা সাহিত্যিক এতাই যে বানান পদ্ধতিহান ইকরিয়া গেছিগা। আজি যদি সাহিত্য পরিষদর বানান পদ্ধতি বুলিয়া ক্রিয়াত দন্ত্য স ব্যবহার করা যদি যিয়ারগা, উতালে গীতিস্বামীর বানান বদলাতেইগো, জগৎমোহন ওঝার বানান বদলাতেইগো, ব্রজেন্দ্র ওঝার বানান বদলাতেইগো। এবাকা যদি কোনো আগই মাতে না আমি গীতার বানান ঔহান না করিয়ার বুলিয়া সংস্কৃত পণ্ডিত কতগই বইয়া গীতার বানান বদলা পারতাইতা, না ভাগবতর বানান বদলা পারতাইতা, না এসাদে ইতিহাসে কোনো তথ্য আতা। বিষ্ণুপ্রিয়া মণিপুরী সমাজে যেতাই আমার অপায় যে বানান পদ্ধতিহান দিয়া গেছিগা, ঔহান বদলানিকা যেতাই চেষ্টা করেছি। অসমীয়া জাতিত কিসাদে সাহিত্যত কিসাদে চর্চা আহেতা না, হিন্দি সাহিত্যত আহেতা না, কোনো সাহিত্যত আহেতা নেই। আমি যদি মহাসভাহানরে তীর্থহান মনে করিয়া, এ তীর্থহানে 32 ইংরেজিতে আমারে যেতা যেতা সংস্কৃতি হিকিয়া গেছিগা, সাহিত্য হিকিয়া গেছিগা, উতালই আমি চলেছি, উতালই ব্রজেন্দ্র ওঝাই চলেছে, উতালই নন্দকিশোরে চলেছে, আগে চলেছে। কালীপ্রসাদ ওঝার ঔ বানান পদ্ধতি, মহাসভার 32 ইংরেজির বানান পদ্ধতি ঔহানরেই সাহিত্য সভায় ইয়া করেছে। অতি দুর্ভাগ্যর বিষয়হান, এহান তো সমীর আমি দিগল কেন ওরাউরি। কর্পাস ফান্ডগো যেবাকা অন্যায় পথে মহাসভাত্ত শেষিয়া, নুয়া করে 2019-এ রেজিস্ট্রেশন করিয়া, 3 বছর নাইতে 3 কোটি 80 লাখ রুপা কর্পাস ফান্ডগর রুপা নিকালিয়া, মানু গালিয়া লেরিক নিকালাতা, ইরিগিথানি। আজিকার লাইভ ভিডিওর মাধ্যমে সমস্ত বিশ্বর মানুয়ে হুনকা, সরকারি রুপালো সাহিত্য সংগঠন আগই বেগদৌরে, হ্যাঁ, মহাসভার সাহিত্য পরিষদর রেজিস্ট্রেশন ঔহানরে না, মহাসভার রেজিস্ট্রেশন ঔহানে সাহিত্য পরিষদর রেজিস্ট্রেশনহান। ঔ কেন্দ্রীয় সাহিত্য পরিষদর সভাপতি মি। মি হার নাপাসু যে মরাংত শেষিয়া আরাক সাহিত্য পরিষদ আগো হঙসে বাবা। উগই আনিয়া ফান্ড হংকরিয়া যে হুদ্দা নিজর লেরিক ছাপেয়া মানু গালিয়া লেরিক নিকাল্লা। উবাকা সাহিত্য সভায় মাতেহিলাতা সমাজর নাঙে আহেসে পয়সাহানতে আমি প্রতিবাদ না করতাঙাই বুলিয়া, ঔহান কোনো প্রতিবাদ সাহিত্য সভায় না করেছে। কিন্তু সরকারে যেবাকা টেক্সট বুক এহান ছাপিতে গেলেগাতে যে কথা দেবো মানুলের তো টেক্সট বুক এহান ছাপানি না নাই। ঔহানলা সরকাররতাও দৃষ্টিভঙ্গি আহান আছে, এ জাত এহানর শিক্ষাবিদ কুম্পিত আহিতা ঔহান তত্ত্বাবধান করিয়া বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার হাতে টেক্সট বুক এহান ছাপানির কাজ দিয়া দিল। ঔহানর মাধ্যমে টেক্সট বুক ছাপানির কা বুলিয়া সমাজর বেয়াপার মাঝে হাবিত্ত উচ্চ শিক্ষিত কুমকুম সিংহ গিথানক, আমার সমাজর হাবিত্ত উচ্চ শিক্ষিত, হাবিত্ত উচ্চ পদ পাবে আছে উচ্চ সাহিত্যিক ডক্টর স্মৃতি কুমার সিংহ, মনোরঞ্জন সিংহ, এসাদে সৌ কতগুলো লেরিক জমা দেনার পরে লেরিক এহান ছাপিয়া নুকুলিয়া সৌরাং আয়া লেরিক এহান ফৌনির এহানাত বাধা সৃষ্টি করানি করিয়া সাহিত্য পরিষদ আসাম নাঙর সংগঠন এগই। সমীরদা, খানিক ফোন আনথনে। সমীরদা। হুনুরি। সমীরদা, ইম্পর্টেন্ট টপিকগো, হদি আইও। হ্যাঁ। সাহিত্য পরিষদ আসাম নাঙহানলো ঔহানর ঘোষণাত বারো কমপ্লেইন করিয়া আরাক লেরিক আহান তানু জমা দিয়া দি। সমাজে বারো মিলনর কথা, নিরপেক্ষ আলোচনার কথা বুলিয়া যে ড্রামা আহান চলেছে, যেহানর মাধ্যমে সাধারণ গাড়ি চালার ড্রাইভার শৌ আগরেলো ভাইস চ্যান্সেলরগরে গালুয়ানি, হুকাং মানুরেলো ভাইস চ্যান্সেলররে গালানি, যে পরিস্থিতিহানলো কালীপ্রসাদরে করেছিলা, ব্রজেন্দ্র ওঝারে করেছিলা, ঔসাদে পরিস্থিতি আহান আজি স্মৃতি কুমার ওঝা সাহিত্য সভার সভাপতি অইয়া সঠিক সমাজ সেবা করতেগা যে ড্রাইভারলো, সাধারণ মানুলো যে ভিডিও করে করে ঠারানি, কমেন্ট করানি, যে পরিবেশ আহান আনিয়া, সাহিত্য সভার মানুগরে টেম্পাত উড়াছিলা, সাহিত্য সভার সভার জুতা উড়াছিলা, ঔসাদে পরিবেশ আহান বারো হঙিয়া। এহানাত সমিতা সংগ্রামী মানু হিসাবে সাহিত্য সভায় কি সমাজর কোনো বিরোধী কাম করেছিলা থাং, বা সাহিত্য সভায় কি সমাজর কোনো কাম করে না করে থাং, যে সাহিত্য সভারে ডায়াসে নোয়া করে বারো আরাকতাই গিয়া আজি ভাষাহান চালু অইতে বাধা সৃষ্টি করলা, এহান গদে। গিরকর সংক্ষিপ্ত কথা শৌহানি মাতিয়া আজি আলোচনা হলো, কথা নাই। যেহেতু আজি সুদেষ্ণার পবিত্র দিনহান, সমালোচনা করানি লাগের হানতে সুযোগ এহানাতে এহান করলুতা। এহান সম্বন্ধে সংক্ষিপ্ত ভাবে খানি মাতাবে। বিষ্ণুপ্রিয়া মণিপুরী সমাজে সাহিত্য সভা ইলতাই purely registered body আগ। রেজিস্টার্ড বডি আগরে তা নিয়মলো, নীতিলো, তি আলোচনা, সমালোচনা, তথ্যগতলো করে পারতেই, খাটাঙ্গ পুরানি য়ারিলো সাহিত্য সভারে মুশকিল আছে। সাহিত্য সভারে উতা জিনিসলো ডিফেন্ড দেনা, উতা না অইতই। কিয়া বুলতে, this is the only organization, তার অ্যানুয়াল জেনারেল মিটিংএত্ত করিয়া অ্যাকাউন্টেবলস, উতা audit reports, everything হাবি আছেগো। যেগো high court and supreme court খেলার 149 টিচাররকা বুলিয়া, ঔ 7.5 লাখ খরচা করিয়া ফাইট করে পারের, ঔ সংস্থা উগর মানু তা বুকা মানু নাগই, দায়িত্বহীন মানু নাগই, সুশিক্ষিত মানু, হারপেইতারা মানু। কিন্তু সমস্যাহান কিহান অসে, আজি অনেক গিরিগিথানিয়ে যেতা করতারা ঔহান নুয়াহান নাগই। ঔহান নুয়াহান নাগই। খুব বদমাশা করে হবা মানু অয়া বাত কইয়াতে মাতেরতা। আরতা কিতা লাগেরগো বুললো আনতা, রূপা পয়সা খানি দেনা আনতে। মি তোর অমাটিক ক্ষতি করানি পড়ুকিয়া মোরে বাত কইলে, রূপাও দিলে বুলে বদমাশ অয়া আঙকরে আনতে, উত্তরহান দিলতা। ঔহান তোর স্বভাবহান। তি জীবনেও বদমাশিহান বেলা নারতে, মিও মোর হবাহান বেলা নারতৌ। মি হবাহান কোনোদিনও বেলা নারতৌ, তোর বদমাশিহান তি বেলা নাও পারতি। এতা সমস্যা না। এতা জাতির সমস্যা না। জাতির সমস্যা কোনটা? ইন্টেলেকচুয়াল বিষয়বস্তুতা জাতির সমস্যাহান। কারণ ইন্টেলেকচুয়াল উতাই যেবাকা থিওরিহান আনতারা না, আইনস্টাইন গেছে, গ্যালিলি গেছে, কপারনিকাস গেছে, থমাস এডিসন যেতা করেছে নাই, বিলিয়ন পপুলেশন বইয়া গেইতারাতা। ইন্টেলেকচুয়াল নেই আর ইতা মানে গিরকে হারপার মানে উতা কি আটরারতা। আর একটা ওই মাতিয়া হইতো ইতা। ঠিক আছে, ঠিক আছে। গিরকরে মি লাস্টেদে মাতি। লাস্টেদে গিরকরে কথাখান মাতি। গিরকরে মি কথাখান মাতি। গিরকরে মি কথাখান মাতি। জাহাজগো কিয়া না বুড়েরতা মাততাসিং। হুদ্দা জাহাজগো, তা বারো বিশাল জাহাজ আগো, সাগরত কিয়া না বুড়েরতা মাতে পারতেইতা গিরকে। কিয়া না বুড়েরতা? কারণ জাহাজ উগরে পানি অ্যাকসেপ্ট নাও করলতা। অ্যাকসেপ্ট করবে ভিতরে আসলে আনেরগা। গতিকে যে কোনো আলোচনা সমালোচনা সাহিত্য সভায় থক করে অ্যাকসেপ্ট নাও করইতই। ঔহান সাহিত্য সভার হেডেকহান নাগই। সাহিত্য সভা কর্ম করানিকা জরম অসেগো, প্র্যাকটিক্যালি ডিকশনারি নিকাললো, প্র্যাকটিক্যালি পিএইচডি করে পারেছে। কালীপ্রসাদর যদি তথ্যগত ভুল অর, রাইটস আছে নাই, ফান্ডামেন্টাল রাইটস আছে নাই, 100 বছর অইতো আর কাউ কি আর রিসার্চ করে নাররাইতা। করলে লইল নাই। তাতে কিতা কমপ্লিট করে থাং, কমপ্লিট করানিকা দলা ইন্টেলেকচুয়াল আছে, করণের সময় নষ্ট করিয়া। যে মানুগই, মি জিংতা থাইতে মোর মেস্তরি না পাউরি গর আগ হংকরানিরকা, ইটে রটে থাইয়া। যেগই নিজে এ দুনিয়াত না থাইয়া 80 লাখর বিল্ডিং হংকরের, কালীপ্রসাদর মি সমালোচনা করে লাভ অইতইতা? মরানির পরে নেই মেস্তরিও না বিচারারগা, পয়সাও না বিচারারগা, তা জানার পরে ডক্টর কালীপ্রসাদ মেমোরিয়াল বুলিয়া আস্তা ভারতবর্ষে পৃথিবীর বুকে কালীপ্রসাদরতা 1 কোটি টাকার হলগো আছে। ঔ জনর মি আলোচনা সমালোচনা করে কিহান লাভ অইতইতা? সমাজে উড়াইলা হিলে তা হাবি লো করে বিল্ডিং হংকরিয়া ও দিয়া মানু ও বেলা জাগেলগা। আয়, আয়, ঠিক আছে, সমিধা, সমিধা, পজিটিভ রিপ্লাই এহানরকা মি নিয়ামপারা ধন্যবাদ দেউরি। এবং আমার ডক্টর হরেন্দ্র আহিল, সাহিত্য সভার জেনারেল সেক্রেটারিগো, আমারে হান্তা হাতিয়া লগো হান্তে, আমিও সমিহান বাক্কা অইলাং হান্তে। হরেন্দ্র সিংহ গিরকে খানি অতারিয়া। আমার এহানর থিম এহান, আলোচনাহানর বিষয় করে দেনা কা। হায়, হায়। হাবিরে নিয়ামপারা হমা ভক্তি বারো আজিকার প্যানেলিস্ট আমার সমীর দাদা, মোর বন্ধুবর ডক্টর মানস গিরকরে নিয়ামপারা ধন্যবাদ। ডক্টর মানস গিরকর পয়লাকার আরম্ভণি এহানাত সমীর দাদা যেসাদে আচরিত অইল উসাদে মিও নিয়ামপারা আচরিত অউরি, কিয়া বুললে, মানে, কিতা বুলতারা, ওয়াকিং এনসাইক্লোপিডিয়াহান বুলতাং না ডিকশনারিহান বুলতাং, মাটিকতার মেমোরি গিরকর নাং যে মনে আছে, যে আমার আন্দোলনকারী, বিশেষ করে মিও লেরিক এহানাত খানি লেখেছু, কিন্তু মোরতাও মনে নাও থার। মোর গাঙর কতক নেঙ্গ দাসী, আমার কুলচন্দ্র দাসী, নির্মল দাসী, সমীর দাসী ছাড়া, আমার বাচ্চু দাসী ছাড়া, যেতার লগে মি, মোর কপালহান হবা, হয়তো মানুয়ে হার নাও পেতেও পারে, কিন্তু প্রত্যেক ও 1990সর যেতা আন্দোলনকারী আছিলা, এতার লগে মোর পার্সোনাল সম্পর্কহান অনেকের লগে আছিল। উহান, মি কারে মাতু, দ্বিতীয় নাস্তি আরাক অয় কিন্তু হার নাও পেইলা আর কি, যে মোরতাও গিরিগিথানি এতার লগে সম্পর্কহান আছিল পাউরিহান। কিন্তু each and every one লগে মোর সম্পর্কহান আছিল। উহানেই মি গিরিগিথানি এতা হাব্বির গজে মি কবিতা কিহান ইংলিশলো লেখানির চেষ্টা করেছু। ট্রিবিউট আর কি, কবিতাও না অয়, ট্রিবিউট আর কিহান লেখানির চেষ্টা করেছু, প্রায় লেইলগা উহান। তবে এহান আমার মি মিনিট আহানাত লেই করুরি কি মানস গিরক মি হমেইতে অসুবিধা অইল হানতে। পইলা এ আন্দোলন এহান জোরদার অছিলতা আর কি। এহান মোর যেহান মোর রিসার্চ ফাইন্ডিংস আহান আছিল, এহানর গজে খানি রিসার্চ করিয়া যদিও আমার আন্দোলন এহানর গজে এবাকাও পুঙ্খানুপুঙ্খভাবে রিসার্চ করিয়া লেরিক আহান পাবলিশ অনার আশা আছে, ইতিহাসর ছাত্র করলে হবা বুলিয়া আমি খানি পাছাছি। উপির মাঝে মি পাছিলুতাই কিহান বুললে, আগেকার যে ট্রেডিশনাল আন্দোলনর ধারাগো আছিল যেহান, যে মেমোরেন্ডাম দেনা বা জোরদার নানা, 501 ঘন্টার আন্দোলন, 101 ঘন্টার আন্দোলন, উসাদে জবরদস্ত আন্দোলন এতা না করেছিলা আগে। উহানে নুয়া নেতৃত্বহানে কিহান মনেছিলা বুললে, যে উসাদে এসাদে তে নাইতই বুলিয়া ডিসিশন আহান লেছিলাতা, বিশেষ করে অনিল রাজকুমার গিরকর নেতৃত্বে যেহান স্টুডেন্ট ইউনিয়নহান আহিল, তারপরে এরে যে জোরদার আরম্ভ করলাহানর মাঝে আমার তুমু আমার জাতর দিশাগ নির্দিষ্ট অইলতা আর কি। সরকারে বাধ্য অইয়া যেতা সময় ডাইরেক্টরে গেলগা এহানাত। হুদ্দা এহান আমার সমাজে হারপেলিয়ারিহান যে আগে আন্দোলন না করেছিতা নাগই, মহাসভায়ও করেছি বা অন্যান্য সংস্থায়ও করেছিলা, কিন্তু জোরদার আন্দোলন এহান একেবারে অন রেকর্ড আরম্ভ অইলতা, এরে যে আমার সমীর দাসী নেতৃত্বে অনিল রাজকুমার আছি, বাচ্চুদা আছি, যে ডাঙর মানে নিয়ামপারা সেকশন আহান আরম্ভ করেছিলা বেতাইডা পেয়া। এতার এরে যে জোরদার আন্দোলন এহান অনার পরে আমার নুয়া দিশাগো আরম্ভ অইলতা। তারপরে আমার সুদেষ্ণা গিথানকর যে শহীদ অনা পেয়া আমার নুয়া দিশাগো আহিলতা। উহানে মিতে নিয়ামপারা, মি নিজেত্ত পার্সোনালি নিয়ামপারা কৃতজ্ঞতা জানাউরি যে আন্দোলন অনার পরে, জাতি প্রতিষ্ঠা অনার পরে আমি বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া লেখানি পারিয়ার এবং রিসার্চ পেপার আহান লেখানি, লেরিক আহান লেখানি, এহানও আমি পারিয়ারতা কিন্তু এবাকা। তো আন্দোলন উহানর পরে এবং সুদেষ্ণার যে বলিদান উহানর পরে এহান আরম্ভ অইলহান। তারপরে আমি লেরিকও লেখে পারানি অকরলাং, ইন্টারন্যাশনাল বা ন্যাশনাল লেভেলে রিকগনিশন উহান আমি পেইলাংহান। তারপরে উহানর কা সমীর দাগাছি বারো এ নেতৃত্বহানরে মি কিন্তু সবসময় কৃতজ্ঞতা জানাউরি। বারো মোর লেরিকহানাত খানি লেখেছু যে ও সময়র মাঝে হুদ্দা আন্দোলন নাগই, নিজর পিক পিরিয়ড আহানার সময় আমার ডক্টর মানস গিরকেও মাতিয়া গেলগা যে পিক পিরিয়ড উহানাত নিজর জীবন স্যাক্রিফাইস করেছি, একেবারে 20, 22, 24, 25 বছরেত্ত অকরিয়া 35-40 বছর পেয়া যে স্যাক্রিফাইসহান করেছিলা নিজর জীবন ত্যাগ করিয়া, ও জলাঞ্জলি দিয়া যেহান করেছিলা, উহানর কাছে আমার সমাজ চিরকৃতজ্ঞ থানা থক। এহান মোর দুহান মাতানির কা বুলিয়া রিকোয়েস্ট করলু, কিয়া বুললে গিরকর মেমোরিহান আচানক এবং অদ্ভুত মেমোরি আছে গিরকগ। এ সাহিত্য সভাহানে কিহান করেছিলা বুললে, গার্জিয়ানশিপ আহানর নিয়ামপারা প্রয়োজন আছিল ঔ সময় ঔহানাত। যে কোনো আগই সাহায্য করানি নিয়ামপারা দরকার আছিল ঔ স্টুডেন্ট মুভমেন্ট। ঔহানলো আমার সাহিত্য সভা আগুয়া গেছিলাগা, আগুয়া গিয়া ঔ আন্দোলন ঔহানরে গার্জিয়ানশিপ আহান সাপোর্ট আহানর কা বুলিয়া কেস করেছিলা এবং জিঙিয়া জাতি প্রতিষ্ঠা করেছিলা। এহান আমার সাহিত্য সভার ডাঙর কন্ট্রিবিউশন আহান। সাহিত্য সভা যে কন্ট্রিবিউশন ঔহান আমি সাহিত্য সভায় এতা করেছে, এতা করেছে, এসাদে করেছে, নিয়ামপারা প্রচার নাও করতারা, ঔহান আমার সাহিত্য সভার আরাক দিক আহান। যেহেতু সাহিত্য সভায় এহান মনারতাই যে, যেগই যেসাদে যেতা করেছি মহাসভা বালা বা অন্যান্য যেতা সংস্থা আছি, উতাইও ওই যেহান কন্ট্রিবিউশন করেছি ঔহানরে নিয়ামপারা রিকগনিশন করিয়ার আর কি। এবাকাও ঔহান রিকগনাইজ করতারা সাহিত্য সভায়। কোনোদিন সাহিত্য সভায় আরাক সংস্থা আহানরে ডিমিন করানির চেষ্টা না করেছে, বারো নাও করের। বারো মি এহান মাতুরি যে কোনোদিন ভবিষ্যতেও না করতে। যেমন আরাক সংস্থা এবাকা ওবিসি সম্বন্ধে, ওবিসির লগে ওবিসিহান পানার কা বুলে ফাইট করের, মহাসভা বালা বা যুব পরিষদও বালা। এপির মাঝে আমিও হমিক, আমিও খানি ইয়ে করিক বুলিয়া আমি কোনোদিন সাহিত্য সভায় চেষ্টা না করিয়ার। কিয়া বুললে, করতারা ঔহানর পিঠিত আমি আছি। কিহান যদি লাগে, সাপোর্ট লাগে, তে আমি দিতাঙাই। এহান আমার ইন্টেনশন। এহান আমার সাহিত্য সভার সংবিধানেও আছে এহান। এবাকা আমি আরাক গিরকে এলাও করলে মি শব্দ আগ দুগলো লেই করি যে সাহিত্য সভা এহানাত মি মোর পার্সোনাল য়ারি আহান দি, মি তে ব্যাক বেঞ্চারগো, মি সবসময় পিঠির বেঞ্চে থায়া ডাঙর অসুগো। কোনোদিন মোরে মানুয়ে নাও দেহেছি, কিতাও নাও করেছি, কুম্পেই আসু, কিতা করেছু। উহান। হানতে মি মানস গিরকে সাহিত্য সভাগত্ত আজি নাগই, আমি 1986-87-এত্ত মানস গিরকে মি সাহিত্য সভাত আসিলাং। আনফরচুনেটলি মানস গিরকরে এবাকা নিয়ামপারা মিস করিয়ার, সাহিত্য সভা এরে দিয়া যানার ফলে আমি গিরকরে নিয়ামপারা মিস করিয়ার, সাহিত্য সভাত থাইলে নিয়ামপারা বলিষ্ঠ ইলাং। যাই হোক, এ সাহিত্য সভাহানাত আমি আজিত্ত আসিতা নাগই। সাহিত্য সভার লেইসি করানি অকরেসিতা আমি মনে অর 86-87-এত্ত আরম্ভ করেসিহান। যেবাকাই আমি সুযোগ পাসি, যেবাকাই আমি সময় পাসি, সাহিত্য সভার সান্নিধ্যে আমি থাইয়া কাম করিয়া গেসিগা এবং আর ভবিষ্যতেও আমি কাম করিয়া যিতাঙাই। কিন্তু এহান এসিওরেন্সহান যে সাহিত্য সভায় কোনোদিন অন্য সংস্থার সমালোচনা করানি, অন্য সংস্থার হবা কামরে না করানি, এহান আগেও না করেসে, ভবিষ্যতেও না করতই। হানতে মি এহানি মি বারো আজিকার এ সুদেষ্ণা গিথানকরে বলিদান এহানরে, সুপ্রিম স্যাক্রিফাইস এহানরে নিয়ামপারা শ্রদ্ধা ভক্তি করিয়া, সমেদা গিরক যে আন্দোলনে সাক্ষী আগো এবং নিয়ামপারা মহান নেতাও আছিল ঔ সময়র মাঝে আমার সমাজর কা বুলিয়া নিয়ামপারা মূল্যবান মানু যেতা আমি ঐতিহাসিক অইতইতা ভবিষ্যতে। এতার লগে আমি গিরিগিথানির লগে আমি টটরা পারিয়ার উহানও বহুত ডাঙর য়ারিহান। উহানলো মি এহানি মাতিয়া আর তা মি কোনো আহান আঙকরলে মাতে পারতৌ নাই গিরক, মানস গিরক, মি বাক্কা নিয়াম টটরলু পারা। না, না, জবর, জবর গুরুত্বপূর্ণ হবা ইল। বিষ্ণুপ্রিয়া মণিপুরী সমাজর অদ্বিতীয় স্কলার আগো, লেখকগো, তার 26-27হান লেরিক world wide publish অসে। হরেন্দ্র গিরক সবসময় যে ফান্ডামেন্টাল য়ারিহান দিলাং, উহানাত তা অরিজিনাল উহানাত আছে, উহানলো গিরকরে আন্তরিক সম্মান জানেয়ার। হাই গিরক, হাই, তুমি যা আমি ওয়ার্ড আমি হাবিয়ে, মি এহান মাতানির প্রয়োজন মনে না করলেও মি মাতুরিতা আর কি। যে এসাদে রিসার্চ লেরিক কিতাকিতি পাবলিশ করিয়ার উপেই খানি পাকরানি গিরিগিথানিরা জানিয়া পাকরানির মোর অনুরোধ, কারণ সোশ্যাল মিডিয়াত খানি অনেকটা উল্টা পুল্টা কমেন্টও পেয়ার, হানতে মি অনুরোধ করুরি যে রিসার্চ ওয়ার্ক উতা পাকরতে আমি কোনো জিনিস আহান ফুটনোটস না দিয়া বা রেফারেন্স না দিয়া না লেখিয়ার, হয়তো কনক্লুশন উহানাত খানি পারা নিজর মতামত থারতা। উহান গিরিগিথানিরে মি হমা দিয়া ভক্তি করিয়া মাতুরি, যাহাতে পাকরতে জানিয়া পাকরানি, ফুটনোটস দিয়ার বা and notes দিয়ার উহানি পাকরানি। এহান মোর অপিনিয়নহান নাগই, মি কুম্পিত্ত তুলেসু, কোন ইন্টারভিউহানাত্ত তুলেসু, কুম্পিত্ত আনেসুগা, ও জিনিস উহানি পাকরানি, উহান মোর মতহান নাগই। লাস্টে মি কিহান মাতেসু, কালীপ্রসাদ ওজাইও উহান ফেস করেসেহান, যে কুম্পিত্ত মি আহান তুলেসু, কার ইন্টারভিউহান লসু, উহান মোর মতহান নাগই, মি লাস্টে দে কনক্লুড করেসু, বা মোর অপিনিয়ন আহান দেসু, উহানি মোরহানি। বাকি এতা লেখানির ধাঁচ আগো আছে। হানতে এ রিসার্চ পেপার বা রিসার্চ পেপার বালা রিসার্চর লেরিক এতা পাকরতে খানিয়ান পাকরতে হারপিয়া পাকরানির মোর অনুরোধ থাইল, গিরিগিথানিরা। বিনম্র হেইচাহান উহান। মোর হাবিরে আজিকার প্যানেলিস্ট সমীর দাদা, মানস গিরকরে নিয়ামপারা ধন্যবাদ, মোরে খানি সুযোগ দেনা আজিকার ঐতিহাসিক দিন এহানাত। Thank you. হানতে মি এডমিন গিরকরে অনুরোধ করুরিতা যে আমার এতাত আলোচনা প্রায় করিয়ারহান, কিন্তু আজি তেই তর্পণ শ্রদ্ধাঞ্জলি দিল দিনহান, গতিকে আমি মোটামুটি বাক্কা জাগাহাত ফইলাঙ্গা, হানতে সুদেষ্ণার নিঙে শ্রদ্ধাঞ্জলি রূপে, মিতে গায়কগতে মুটেই নাগই, তালও নেই, লয়ও নেই, কিত্তাও নেই, কিন্তু অনিল রাজকুমারর লেখা যে ও লেখার এলা উহান শ্রদ্ধাঞ্জলি রূপে দেনা মনাউরি, গিরকে এলাও কররতা। শর্টকাট ভাবে। হাই, হাই, দে উহানাত লেই করিম, এলা উহানাত তুমি দাই। দে, দে। জনমে জনমে নিংসিং নাসি তোরে, আজি মা চরণে দরেসি, কপাল সাত্তি তোর জিপুত সাগরে বাহেসি। কপাল সাত্তি তোর জিপুত বিপদে পড়েসি। ও ইমা বিষ্ণুপ্রিয়া, তি ছাড়া আমি ডেই ডেই হারা। তি ছাড়া আমি ডেই ডেই হারা। জনমে জনমে নিংসিং নাসি তোরে, আজি মা চরণে দরেসি। রাজ্য হারা তোর জিপুত বিপদে পড়েসি। ও ইমা বিষ্ণুপ্রিয়া, তি ছাড়া আমি ডেই ডেই হারা। বিষ্ণুপ্রিয়া মণিপুরী ভাষা পৃথিবীর বুকে ঙালক পালক এবং এ বিষ্ণুপ্রিয়া মণিপুরী জাতি সৌভাগ্য বলে এপেই জন্ম অইতারাগা, এপেই পাপ না করানি। কিয়া বুলতে কৃষ্ণের সান্নিধ্যে অহরহ আপাবো এপেই পূর্বজ আসি জাতাহান। হুকাং শৌ আগই নিঙল শৌ আগই আস্তা রাতিয়া না গুঞ্জা রাসলীলার মাঝে কৃষ্ণ রাধায়া নাচতারা জাতহান। খানি ডরপানি থক, হাব্বে চেক চিলনার আহ্বান জানিয়া মোর আজিকার গিরকর আহ্বানে মি আজি আয়া দিয়াক চুটি মাতানিত অনেক ত্রুটি থাইতই, যে ভাষাপ্রেমী সংগ্রামী হিসাবে মাফ করে দেনা, ক্ষমা করানির কা মি হাব্বি দর্শকবৃন্দরাং মি ক্ষমা চাউরি। ধন্যবাদ। আজিকার আলোচনাহানাত আমার প্রধান বক্তাগ হিসাবে সমীরদা সংগ্রামী নেতাগ, তারে আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘত্ত কোটি কোটি ভক্তি কাত করিয়ার। তৎসঙ্গে ডক্টর হরেন্দ্র সিংহ, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার সাধারণ সম্পাদক এবং গবেষক, শিক্ষাবিদ, গিরকে যে কথাহানি মাতিয়া গেলগা, নিয়ামপারা মূল্যবান কথাহানি। গবেষণার এতাতে মি নিজেও গবেষণা জগতে কোর্স করিয়া আমিতে পরীক্ষা পাস করিয়া পিছেদে গবেষণাত গেলাঙ্গা। কালীপ্রসাদ ওঝার হাবিত্ত ডাঙর সমস্যাহান পড়েছিলহান, তার গবেষণা লেরিক উতা না বুঝলা, এবাকাও না বুঝে করে সংখ্যা নিয়াম আছে। অর্থাৎ সুনীতি কুমারর কোটেশনহান তা ডায়ালেকটিক্যাল মার্গ দেগ দেসে। সমীরদা, ডায়ালেকটিক্যাল মার্গ, হ্যাঁ, ও মাতেরতা তি উরে রেফারেন্সে গিয়া ও মার্ক উগলো গিয়া চেইসগা হান কুঙগই মাতের উহান। এহানও হারপানি যে লাগে জিনিস না। আজি এবাকা 2024-এ পেয়া উহান না বুঝে কুরা মেলাহান আসি পেই 1968-এ কুরাং বুঝতাইতা কালীপ্রসাদ। ওয়ালা ব্রজেন্দ্র দাই মাতলো না, এতা হাবি জিনজিনি আমি থাইতে জুনাকহান উকিয়াতে গজে কাইতে। আমার এলো নাই তেলে আধার ইয়া থাক হাদিত্তি গজে কইয়া নাং পানা না। ঠেকাত পড়িয়া ব্রজেন্দ্র দাই কবিতা ওয়ালা। ডক্টর কালীপ্রসাদ ওঝারে। কিয়া বুললে, কালীপ্রসাদ ওঝাই A Note on the Term Bishnupriya Manipuri এহানাত কোটেশন দুহান দেহে, তা মি এহান মাতে আলম করে দিন। It is, Bishnupriya Manipuris are the descendants of low-caste of Bengalis like Doms and Sarals. ঔহান A Note on the Term ঔহানাত আছে। ঔহানাত ডায়ালেক্টিক্যাল মার্ক আগো আছে, ঔ ডায়ালেক্টিক্যাল মার্ক ঔগোলো মাতেরতা এহান Origin and Development of Bengali Language লেরিক ঔহানাত সুনীতি কুমারে মাতেছে। কিন্তু লেরিকহানাত কালীপ্রসাদে লেখেছে বুলিয়া উড়ে, কালীপ্রসাদে জাতহান ছোট জাত বুলেছে বুলিয়া প্রচার করে। কিন্তু dialectical, what is dialectical mark? ঔহানতে ডক্টর হরেন্দ্রই হারপাতা নাই, ডক্টর সঞ্জয়ে হারপাতা নাই, ডক্টর স্মৃতি কুমারে হারপাতা নাই, ঔহানলো পিএইচডি করতারা মহাসভা নাই, তারা কিতারা। কারণ পিএইচডি করতারা মহাসভা গেলে কথা আছে। হার নাপেইতারা মানুর লগে হারপার মানু কতি বইতইগাতা। খাই ঠারহান যদি টটরতারা জাগা আহানাত আমার ঠারর মানু টিকে নারের সাদে, শিক্ষিত মানু মহাসভা টিকে নারতারা। ঔহানলো পিএইচডি আগো দুগো পদবী পানার আগে গেছিগাতা আগো দুগো। কিন্তু পিএইচডি শিক্ষাবিদ উপি নাজিতারাগা। কারণ হদিন গুয়াহাটির মিটিং ঔহানাত পরিষ্কার আগই মাতেরতা পিএইচডি করিয়া সমাজে কিত্তাও না করেছে। প্রতিবাদ করে কোন ঔ সভা ঔহানাত ডক্টর স্মৃতি কুমার, ডক্টর হরেন্দ্র ডাকতারা। পিএইচডি করিয়া সমাজে কিতা করেছিতা বুলিয়া ভাষণ উতা হুনানিকা মানু যিতা ইয়াও। মোর কথা তাতে খানি কর্কশ অর, মিতে হরেন্দ্র দেখি নলইয়া টটরা নারুরি। কারণ ডায়ালেক্টিক্যাল মার্ক, বিবলিওগ্রাফি, উতা হারপানিকা আমি দস্তুর মতো পরীক্ষা কোর্স করিয়া পিএইচডি করলাং। এরে হরেন্দ্র মাতল কথাহানে মোরে নিংশিং করিল। এবাকাও আমি আহ্বান জানিয়ারতা রেফারেন্সলো টটরাকুরা মানু থাইলে সভা ডাইহো, আমি আইতাঙাই। রেফারেন্স নেই ফালতু য়ারিলো সভা ডাকলে আমি নাইতাঙাই। কারণ পিএইচডি স্কলার আগো উইথাউট রেফারেন্সে টটরা নারে, উইথাউট ডকুমেন্টে টটরা নারে। কোর্টে তা হমসে তা, ইউনিভার্সিটি তা হমসে তা ফালতু লেকচার দেনার কা নাগই, ডকুমেন্ট প্লেস করিয়া টটরানি। অতএব এডমিন গিরক, এডমিন গিরক, এডমিন গিরক। আমি কুঙ্গই আমার সাহিত্য সভায় কুঙ্গই কিতা টটরতারা, কিয়া টটরতারা, উতালো কিছু আসে যায় না। আমারাং আসে যায়হান, মি সাহিত্য সভার নিজে সদস্য আগো, মি সাহিত্য সভারে লই চিন্তাত পড়েছুহান কিহান, সাহিত্য সভারাং আবো রোড ম্যাপ না হসে, ইনক্লুসিভ গ্রোথ কিসা করতারা। এবাকা metaverse, universe and অমনিভার্সর টেকনোলজি আয়া হদিলগো। আজি গ্লোবাল ডিজিটালে কতিয়ান অ্যাডভান্স অইয়া হদিলা। আজি আমি টটরিয়ারতা গিরক আহতা পুনার মাঝে, আরাক আগো আহতা বাংলাদেশে। আজি আকতাই আমি এপেই শিলচরে বসি, কিসা সম্ভব অইলতা? Because of brain and technology. আনতে আকতাই টটরাকা। আমার তো বলতেও দরকার নাই সমাজ। এটা সাহিত্য সভা হিসাবে মাতুরিয়ার না, ওই নিরপেক্ষ। না, নিরপেক্ষ বালা, মি মানুষরে অনুরোধ করুরিতা, মানুষরে মি তি বিজ্ঞ মানু, আমি অনুরোধ করুরিতা যে আমি উরে ইয়রে, বীরবলরে আঙকরেছিল রাজাই ঔ লাইন না পাউরানি থক। মাতলতা না সকে লাইনহান বাট্টি করতা বুললতা। কাদা দীর্ঘ লাইনহান দিল হাতে ঔ লাইনহান বাট্টি অইল। আমি ডাঙর অই। আমার সাহিত্য সভার হিউজ রিসোর্স আছে। মোর আত্মবিশ্বাস, ভেরি ইন্টেলেকচুয়াল মানু মাই আছে, যার কারণে ভারতবর্ষর ইন্টেলেকচুয়ালরে আমি পয়লা সংবর্ধনা দিলাংতা, আমি কানেক্টিভিটি করলাংতা। আমারাং রোড ম্যাপ যেতা বাকা হঙর, গিরকে দিহা জিতেগা, আমি সোসাইটিহানরে ইসরায়েলর ডেকি, আমি টেকনোলজিত নিয়ারগা, নিয়াম দিন নাও লাগতই। আচ্ছা। আমি কতিহান প্ল্যান থসি, কতিহান ডাঙর জাগা যিয়ারগা, ওহান এবাকা তো না বাগিতাঙাই। আমি মিসাইল কিসাদে, ballistic missile, optic missile, যেতা জিতইগা নাই, ওতা গিরকে হারপানি ইঙ্গিত কর, যে হরেন্দ্র আমার লগে আছে, যেগো, ওগো নীরবে নিশ্চুপে টটরাতি আসো, যেগো 27 বুকস ওয়ার্ল্ডে পাবলিশ করানির পরে, ও আজিপিয়া দাবি না করে, আজিপিয়া নম্রতাহান না বেলার। তাহলে আমারাং কত বড় ডাঙর শক্তিহান আছে। গিরকর ডেকি কবি আগো, গিরকর ডেকি আধ্যাত্মিক শক্তিহান আমার লগে আছে। কৃষ্ণ আসো থান নাই। যেগই হাজার 16 না 32 অক্ষর পাঠ করের, ও কৃষ্ণ লগা তা নাই। হাই, হাই, সমীরদা, মোর অনুরোধহান অইলতাই, আমি সাহিত্য সভাত মিও মোর তরফেত্ত, সাহিত্য সভার তরফে তোমার আমি কোনো সংস্থার সমালোচনা না করিয়া, না, না, আমার দরকার নেই, না। সমালোচনা আমার সংবিধানে, সাহিত্য সভার সংবিধানে ওহান নিয়ামপারা মানা আছে, ওহান আমি সংযমতা নিয়ামপারা বজায় থইয়ার আর কি, হান্তে কিত্তাও নেই। ওহান আমি আবিলে দরকার, আজিকা আলোচনা হান্তে মি অনুরোধ আর থনা মনাউরিতা, মিও এডমিন হিসাবে মিও দায়বদ্ধ নাই। হ্যাঁ, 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 হ্যাঁ। ইলুহানতে মি প্রত্যেক শহীদ সুদেষ্ণার শহীদ দিবসে, ব্রজেন্দ্র ওঝার নিঙে, ব্রজেন্দ্র ওঝার জন্ম দিবসে, কালীপ্রসাদ ওঝা, প্রত্যেক বছরে কবিতা আকহান দুহান লেখুরি। বাস। সুদেষ্ণার নিঙে দুহান লেখে বেল। উতাত্ত আহান হরেন্দ্র প্রকাশন করে বেল। মোবাইলগলো বকরলু হানতে মি লাইন উতা মি আমি মানস গিরক, মি মাতুরি, আমি শিলচরে থাইয়া রাতি দিন চিন্তা করিয়ারতা বাংলাদেশর প্রতি গরে কিসাদে ইকোনমিকহান আরাকউ হিউজ ইনক্রিজ অইতই, কিসাদে ডেভেলপড অইতই। আমি বিথাই চিন্তা করিয়ার। হাজে সময় লম করিগা। লেইকর। হায়, হায়, বাংলাদেশর গিরিগিথানিরে অনেক ধন্যবাদ হে, আজিকার যে প্রোগ্রাম করতারা বাংলা ওহান আমি হিকানির মতোহান অসে, বাংলাদেশর গিরিগিথানিরে বিনম্র ক্ষমা ভক্তি থাইল আর কি। আজিকার অপরূপ প্রোগ্রাম। আজিকার কবিতা তার পারেঙ আহান বা দুহান দিয়া লম করিলে তুমি খানি আরো হইলিস। শ্রী সুদেষ্ণার রাতিহান কিহান রক্তক্ষয়ী আন্দোলনর গজে দেছিলা ও কবিতাহান আক্রম পাঠ কর। ওহান হুনানি মনে আর। কিসাদে রাতিহান খাংতা মুঙহানাত কলকলি ঘাটহান কাদনর রৌ শিকারী। দীঘল অসে কবিতাহান, পাহুরুরি নাই। না, পাহুরলেও দে, হান দেনা লাগতই। এহানেই শ্রদ্ধাঞ্জলিহান নাই। আজি তো নৌ য়ারি দেনা নিয়ম না করের নাই। এহানেই শ্রদ্ধাঞ্জলিহানতে। দে। আমার রগত থাপলু হানতে। নিকালিয়া দে, আপত্তি নেই। চেয়াও দে, যেপেইতও দে। আমি বাসেইতাঙাই। কোনো আপত্তি নেই। রাতি এহান, কিসাদে রাতিহান, খাংতা মুঙহানাত কলকলি ঘাটহান, কাদনর রৌ শিকারী, ওহান মোর কাব্যহান। তারপরে? থাংজাঙে হারলো। দীঘল কবিতাহান, হাতে। হরেন্দ্র গিরক হারলো, থাংজাঙে হারলো। রকতর রাসলীলাহান মণ্ডলীয় কিতা আছিল, য়ারিহান। ওতা হাবি মি পাহুরুরি। এবাকা হরেন্দ্র গিরক চেকটা আজিকার কবিতার লাইন আহান দিয়া লম করিলে তে মি নিয়াম পারা হারৌ অইতৌ। মনোরঞ্জন গিরকও আহিল, মনোরঞ্জন গিরকর কবিতাহানও হুনিক নে, তারে জয়েন করুয়া নে। কতি হবা কবি। মনোরঞ্জন গিরকরে জয়েন করুয়া হবি। হায় না। তারে দে নে। না, জয়েন করুয়ানির, না, না, জয়েন করুয়ানির আগে আমার উরে যে আজিকার যেহান ইয়োহান ওহান খানি করে পোস্ট করানির অনুরোধ থাইল, ইমে কমেন্ট সেকশনে ওহান কপি পেস্ট করে দে, আমি পাকরাহান দি, মনোরঞ্জন গিরক। হ্যাঁ। বুলে খানি এপিত শেষলে ইয়োহান নিকালা নারিয়ার তা মুখস্থ মিতে নিয়াম পারা কমজোর মানু। মনোরঞ্জন গিরকে। মুখস্থ, জনমে আর মুখস্থ করিয়া পরীক্ষা না দেই তা না। ও বাবা। মনোরঞ্জন গিরক, আজিকার ইয়ো উরে আমার মানস বারো গিরকর বারো মোর দি লাইন কিহান আছে ওহানি কমেন্টে আকরুম কো। দেখো ইয়ো না, আমার সাহিত্যিক ডায়েটে ইয়ে করে মনোরঞ্জন, বারমুনির। ও, আচ্ছা, আচ্ছা। দলা। দলা। না, না, মিতে তোমার য়ারি হুনে বড় নুইতিলু আর কি, মানে, বারো আজ তো প্রায় 28-30 বছর আগেকার য়ারি নাই। মানস অনিল রাজকুমার তা আমার ইয়ামুং না কুঙ্গো? না, না। বাংলাদেশর। না, না, বাংলাদেশর ইয়ামুং। ওকে, ওকে। বাহ, ভেরি নাইস। হবা নাঙহান। ওগো খুমেল রাজাগো, খুমেল রাজাগো, কালাসানা রাজকুমার আইগরগো। আচ্ছা, ওটা তো আমার বংশ নাই। এরে, তোমার কাদা নীলমাধব ইগা আছি, নীলমরে মণি, মাতাইয়া মাসি গরগো। হায়ে, আমি তে মেইন রাজার জিপুত নাই, টলাহান যাবা নাই, আমি না করলাম তা, গরাউ নেই, কিত্তাও নেই বলে আমার বুড়া ওই রাজকুমার অন মাইনাস করলো তা। রাজকুমার ওই সাইকেল প্রায় নাই, সুফাদার, হবা নাং মাঝে। কবির দাঁড়ি আর ইন নাই হট। না, না, অনেস্টলি, আমার আবুং বুড়াও গই, গরাউ নেই ইলা কিতা না, রাজকুমার ওই সাইকেল লো কিয়া যিতৌ, তা ক্লার্ক গইয়া কিয়া কাম করতো, বলে সিনহান লাগিল, তা রাজকুমার মাইনাস করিল। আমি অরিজিনালি কালা রাজার, এরা অনিল রাজকুমার গাছির বংশর তা আমি। মণিপুরর নাচৌর তা আমি। নাচৌত আমার বিটাগো আছে। মনোরঞ্জন গিরকে দিয়া নারলো পাউরি। মিয়া হলদি, মিয়া হলদি লু মোরে, মোরে বারো, মিয়া আউট হইলে মোরে জয়েন করুয়েস, মি মানে পাকরুয়া হুনুয়ানি মনেইলু। আছে বল। এ উনা টোরান না। আসু, আসু দাদা। আসু দাদা। মানে তাই আতাহানলো হমাদুরি, আতাহানলো মোবাইলহান ধরে উতা আজি। না, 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 ঠিক আছে। হ্যাঁ। কিয়া লি হ্যাঁ। দে নে, আজ শ্রদ্ধাঞ্জলির দিন না নাই, দে নে হবা করে। কিতা দেনারতা মনারতা দে। নামালো আমার আজি পুণ্য করে। হাইদে, মি কবিতা আহুল দিয়া, মি কবিতা আহুল দেউরি খানিক, মি আউট অইলে বরেইস বারো। না, না, মানুষে হবা শ্লোক আহানলোতে কমসে কম আমার সমাজহান পবিত্র করে দিতে নাই, নেগেটিভ গমাই অসে আন। নেই থাং, মৃত্যুঞ্জয় কবচ নেই, মন্ত্র নেই থাং। হবা মন্ত্রলো নেগেটিভ ভাইরাসগো শেষ করে দেনে। আজিকার দিনেতে আমার এই আলোচনাহানাত তর্পণ বাংলাদেশর বৈষ্ণব আহেসি, আমার সাহিত্যিক মধুমঙ্গল ত্রিপুরাত্ত হুনের, আর আকৌ তানুরে আন, তানুরে আন, তানুরেও আন। হায়রে, আপত্তি নেই। এরে আমার জ্যোতির্ময়দা পুপাদা তোর লগে বসেন। জ্যোতির্ময়দা এই ডাঙর আমার ব্রজেন্দ্র ওঝার জাঙাক প্লাস কৃষ্ণকুমার দেববর্মা তার বাবা গৌরব। আর মানে গজে অনেক তথ্য মি তারাংত পাসু, জ্যোতির্ময়দারাংত, পুপাদারাংত। ও। ডাঙর না, তোর যে থাকবে গো, নাকি আনতো। দাদা মোর দাদা বললো, পরে ঠিক পরিচয় নিয়াম পারা না লাগে, মি আমার ঠিক কিতাব পড়ে, কিতাব নাও করছে জনমেহান। কিতাব পড়ে। না, দাদা, মিও মোর আধ্যাত্মিক পরিচয় ভালো ডাঙর না মনে হইতাম। খুব অনুভাবী ডক্টর আগো দিয়া পারলো, উহানও সমাজসেবাহান নাই। Doctor Ritu Sinha. It's an excellent gift to the society. আধ্যাত্মিক পরিচয় আনতে না মনে হইতা। আধ্যাত্মিক মানু আনতে সারা হইতা না। না, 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 ঠিক আছে। আনতে মি বারো তোর বললে বারো একদম আ করে উড়ি যে নুইলা মরতা। আমার পুপাদারাংত মি জিনিস আর হিকেসু আহান আজি মাতিং বুলিয়া। হ্যাঁ, মাত, মাত। পুপাদাই মোরে মাছুঘাটে কথা আহান মাতেছিলতা কৃষ্ণকুমার দেববর্মা উৎসবে। মানস জিনিস আহান মনে থইস, রামকৃষ্ণরে এস্টাবলিশ করলতা বিবেকানন্দ হিসাবে কৃষ্ণকুমার দেববর্মা এস্টাবলিশ করলতা ভুবনেশ্বর সাধুটা। Yes, you are right. এহান দাদারাংত এহানার গছানা তারে বেস করিয়া আমি রিসার্চ করিয়া পিছেদে চাউরি যাতে তার কথা অনা হাইয়া নস। আচ্ছা। এরে ভুবনেশ্বর সাধু ঠাকুর চিনলাতা হে, এগো আরতাই চিনাসিও না, ওই কৃষ্ণকুমার। হ্যাঁ, তাই চিনাসি। ও তো কি বলে? উপাদারা মোর ওয়ানোর গুরু, বাড়ি। মানে আর একটা পাঁচ ওয়ানোর গুরু, বুঝানি লাগে। আরে দাদা। কথা প্রসঙ্গে মাতে, তা তুমি উতারে যে রিসার্চ করিয়া কতি হবা করে সেট করো রাই, উহারই মোরাং আনন্দহান। কত আনন্দ, তৃপ্তি পাও। দাদারও কথা ওয়ান। মধুমঙ্গল আনবে নাই। মধুমঙ্গল আজি দাঁত বড় পারেছে না হান অইয়া, ওমানি না করলো তা। ওকে, ওকে। আর তা ইয়রে আন, মনোরঞ্জনরে। এবার 2 ঘন্টার গজল নাই। এবার একটু পরানি হিপি তাঙাই দি। ও, ও, ঠিক আছে, ঠিক আছে। High, high. কালিও বল। ঠিক আছে। আদে গিরক, মানস গিরক দাদা, হাব্বি দাদা কাছিরে মি নিয়ামপারা ভক্তি করিয়া মি আজিকার মানস গিরকর লাইন আহান ইমে, কবিতার লাইন আহান নিয়ামপারা ঠিক পেয়া মিও আজি পোস্ট করেছু ফেসবুকে। উহান মি পাকরে দেউরি। আজি 16ই মার্চ তোরে নিংসিং অনির দিনে কুমারী ফুল এতা সাতসে মোর গরগ বুঝে। বাহ, বাহ, বাহ। তারপরে তার কবিতা আহান ইয়াতে মিও আজিতে ইমোশনাল অইয়া না, কবিতা নাও লেখুরি মানুগো, মি ক্রিয়েটিভ রাইটারগো নাগই, রিসার্চার, খানি মানে রিসার্চর চেষ্টা করিয়ার, তবুও মি হঠাৎ ও লাইন উহানর ইন্সপিরেশনলো মিও লাইন আহান লেখে উতা, 16ই মার্চ, 16ই মার্চ তোর নিংসিং নিক্কা ঐক, ত্যাগ বলিদানর পথ হাবিয়ে ইলৈক। এহান মি লেখেছু হান। বাহ। বিউটিফুল। হানতে এহানি আর কি। আর মানস গিরকর কবিতাতে আর সুদেষ্ণা গিথানকর নিঙে প্রায় 20-25হান অইয়া হদিল পাউরি। আগে রকতর, ফুলগর বুকর রকতর কবিতা। ফুলগর বুকর রকতর কবিতা বুলিয়া 16হান কবিতালো কাব্যহান পাবলিশ অছিল। উহান মোরাঙও আছে। উহান খানি উহানর এক্সটেনশন আহান অইতই। আশা করি আমি সাহিত্য সভাত্ত পাবলিশ করানির চেষ্টা করিয়ার। আজি যেহেতু অরিন্দ্র মানস, আজি যেহেতু অন্তিম শ্রদ্ধাঞ্জলি জানিয়ার দিনহান 16ই মার্চ, আমি যত দল বল নির্বিশেষে ভারত, বাংলাদেশ, পৃথিবীর যত প্ল্যানেট এগর মাঝে আসি, একখান মনে থনা যে সুদেষ্ণার আত্মবলিদান ত্যাগ ছাড়া বিষ্ণুপ্রিয়া মণিপুরী জাতিহান দিক নির্ণয় করিল কোনো পথ নেই। তেই ছাড়া কোনো দিকে দিক নির্ণয় করানি এহান অসম্ভব, এহান হারপা পারানি, এহান বুঝে পারানি। আজি মাটিক তোরা করে না বুঝতাঙাই আমি, but let's wait for another 50 years, আমি ওদিন হারপা পারতাঙাই। হার স্যাক্রিফাইস কত বড় ডাঙর সে বিষয়হান। ওহান আস্তে আস্তে হারপেইতাঙাই। আজি নাগই, এমন আস্তে আস্তে। আমি আজি পেয়া মানস মি কথা আহান মাতিং, সমাজহানাত ইন্টেলেকচুয়ালর অভাব নেই, কিন্তু আমি গভর্নমেন্ট অফ ইন্ডিয়ারে অ্যাকাউন্টেবিলিটি নিয়া না পারলাঙাই ইউএনওর মাঝে, যে আন্ডার 350A article যে মাতৃভাষায় শৌ পাকরানি অধিকার ওহান গুল্লি কিসাদে করে পাররতা। যার কারণে আমি গভর্নমেন্ট অফ ইন্ডিয়ার অ্যাকাউন্টেবিলিটি আনে পারিয়ার, ইন্টারন্যাশনাল জাস্টিস কোর্টে কেস করে পারিয়ার। ইন্টেলেকচুয়াল কাম না করে কালীপ্রসাদর সমালোচনা, সাহিত্যর সমালোচনা, এটাতে লাজর বিষয়হান নাই। It is a reflection of, এহান ইলতাই রিফ্লেকশন অফ নন ইন্টেলেকচুয়ালসি। এটাতে বুদ্ধি নেই য়ারি দেনা হানে, লাজ লাগের নাই উতা য়ারি। উতাতে আমার এগোতে নাইস এক বুলে কোনাকে লাকলাং উতা পারাইল নাই য়ারিহান। উসাদে য়ারি দেনা নারিয়ার নাই আমি। আমারে গভর্নমেন্ট অফ ইন্ডিয়ায় কিসাদে গুলি করে পারের তা ফান্ডামেন্টাল রাইটসে, তা ইউএনওর মাঝে প্রমিস দে বুলগো government of India যে মি মোর মানুরে ভাষা সুরক্ষিত করতৌ, জাতি সুরক্ষা করতৌ, তারে constitution legitimate right এতা প্রোভাইড করতৌ বুলিয়া আন্তর্জাতিক জেনিভা কনভেনশনেত্ত করিয়া এতা হাব্বি তিয়ারি পরি এতা লেপ করিয়া দেশ আহান চলের তা, ওয়ার্ল্ড ব্যাংকর ফাইন্যান্স পারতা। ওগই কিসাদে বিষ্ণুপ্রিয়ারে মারে পারের তা? ইন্টেলেকচুয়াল, ও জিনিস ইন্টেলেকচুয়াল সার্ফিং না করিয়া, কিতালো আমি ইন্টেলেকচুয়াল ইয়ার তা, চাকরি করানির কা বুলে হব বা ইঞ্জিনিয়ার ডাক্তার হইলেই ইন্টেলেকচুয়াল ইয়ার থাং, জাতহান চিন্তা করানির কা বুলে কালীপ্রসাদে grammar, etymology, dictionary, PhD, এগো হাবিগো করে এতা। Undoubtedly sacrifice his life. উগরে তার ছাত্রগত ছাত্রগো নাগই সমালোচনা করানিহান জাতিহানর সচেতনতার অভাবর রিফ্লেকশনহান নাগই। লাজ আর লাগের। ওয়ালো মানস গিরকে তার নাটুর হইছে আমি লাজ পেয়ার, মি দুবাইত হাউরিগা মানু, এতা য়ারি হুনলো করি লাজ পাউরি। 140হান কান্ট্রিত লেকচার মারানির পরে পেয়া, এতা য়ারি হুনলো করি লাজ পাউরি। আমি এরে হাদিয়ান মেক্সিকো দিয়ার গানটা। আমার আলোচনা আর আজি প্রায় 2 ঘন্টা, 2 ঘন্টা ওপরে গিয়া। ওয়ানা থার পেয়ে 26 বছর আন্দোলন কিসা করেছি। আমি ভক্তি কাত করিয়া বিদায় নিগা। হায়, হায়। আলোচনা হায়, হায়। নিয়ামপারা ধন্যবাদ। কোনো ভুল ত্রুটি থাইলে হাব্বিরাং বিনম্র মাফ চাই। Thank you so much. Next time তোর ক্যামেরা ওখানে পরিষ্কার করিস, তুই হেজি ওর। তার তো ঝাপসা সবসময়। ঝাপসার তা, তোর ক্যামেরা ওর front camera wash করে বেলিস, আকরুম। স্ক্রিন তাহলে তুই ক্লিয়ার হইতে। ওখান ওয়াশ না হয়, তাই হলো ক্লিনার লো খানি ক্লিন করে দিস, সবাই পরিষ্কার। সবাই তাইও। রাধে। হায়, হায়, দাদা। হায়, রাধে, রাধে, রাধে। হরে কৃষ্ণ। রাধে, রাধে, রাধে।